చెప్పండి హల్లెలూయా. सबने एक साथ हाथ उठाना है. अंदर ओके सारी चेतुले ताली. आइए सब मिलकर पवित्र आत्मा को महिमा दें. अंदर कलसी परशुद्धात्म देवुनि महिमा परजाम. सब आइए पवित्र आत्मा को सब महिमा दें. अंदर परशुद्धात्म देवुनि महिमा परजाम. सब पवित्र आत्मा को महिमा दें. अंदर परशुद्धात्म महिमा परजाम. पवित्र आत्मा को कहिए, बुलाइए, पवित्र आत्मा को पुकारिए. परशुद्धात्म रमानंदम आह्वानितम आह्वानितम. आज के स्पीकर, टुडे स्पीकर, हीरो स्पीकर, नॉट मोसेस. मोसेस नहीं, मोसेस नहीं, मोसेस कादू. आज के स्पीकर है इरोज स्पीकर पवित्र आत्मा परशुद्धात्म देवड़ाई उंडाली. वही प्रचार करेंगे इरोज वारे प्रसंगिंचाली. वही परमेश्वर को महिमा देंगे वारे देवने महिमा परचाली. वही प्रभु यीशु को महिमा देंगे वारे प्रभु ने यीशु नु महिमा परचाली. सभातों को हटाइए और सभातों को उठा करके पवित्र आत्मा का धन्यवाद. अंदर चेत लेते परशुद्धात्म देवने की वंदनाल चेलिंच कुंदाम. पवित्र आत्मा का धन्यवाद. परशुद्धात्म देवड़ की वंदनाल. प्रभु यीशु का धन्यवाद. प्रभु ने यीशु क्रिस्त नक वंदनाल. प्रभु यीशु मसीह के ही कारण प्रभु ने यीशु का कार्य मिले जरगा. फॉर द जीसस क्राइस्ट. प्रभु यीशु मसीह के कारण प्रभु ने यीशु क्रिस्त कारणंगा ने पवित्र आत्मा हमें दिया गया है. परशुद्धात्म देवुड़ ने मन की इच्छा प्रभु के नाम को महिमा मिले. देव नामान की महिमा कलगुन गाका. हालेलुया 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 हालेलुया. आइए हम प्रार्थना करेंगे. अंदर हम प्रार्थिदाम. स्वर्ग के पिता, हम आपका एक और बार इस रात के लिए धन्यवाद करते हैं. పరలోకమందున్న దేవుడా, ఈ రాత్రిని గురించి మరొకసారి నీకు వందనాలు చెల్లించుకుంటున్నాం. పవిత్ర పరమేశ్వర, హమ్ ఆప్కా ధన్యవాద్ కర్తే హై. పరిశుద్ధమైన ప్రభువా, నీకు వందనాలు చెల్లించుకుంటున్నాం. ఈ రోజు రాత్రి హమారి యాద్గార్ రాత్ బనా దీజియే. ఈ రోజు రాత్రి మాకొక ఏక్ యాద్గార్ రాత్ బనా దీజియే. జ్ఞాపకార్థమైన రాత్రిగా మార్చండి. हम कल दिन में ट्राई करेंगे. या डोंट माइंड. थैंक यू सो मच. हालेलुया. सिस्टर अरुणा, अरुण गार उन्नारा? इंटिकेल्लारा? परमेश्वर, हम आपका धन्यवाद करते हैं. పరిశుద్ధుడా, మీకు వందనాలు చెల్లిస్తున్నాం. ఇస్ రాత్ కే లియే, ఈ రాత్రి సమయం ఆప్కో మహిమా దేతే హై. నిన్నే మహిమ పరిశుద్ధ బోల్నే వాలే పవిత్ర ఆత్మా హో, మాట్లాడే పరిశుద్ధాత్మ, కార్య కర్నే వాలే పవిత్ర ఆత్మా, కార్యము చేసే పరిశుద్ధాత్మ. ఆ పవిత్ర ఆత్మ జీ, పరిశుద్ధాత్మ దేవా, ఆప్కే జిమ్మేదారీ హై. It's your responsibility. आपको यीशु को महिमा देना है. Holy Spirit God, परिशुद्धात्मा देवा, आप और मैं मिलकर नीवु नेनु कलसी इस सभा में यीशु को महिमा देना है. आयो का सभा अंतटी देवुड़ की महिमा कलगा. पवित्र यीशु के नाम से पिता, పరిశుద్ధమైన యేసు నామములో తండ్రి, పవిత్ర ఆత్మ గాడి యహా పర్ డేల్ దో, ఆది ఆత్మని ఇక్కడ కుమ్మరించండి. యేసు మసీహ్ కే నామ్ సే మాంగ్తే, యేసు నామములో అడుగుతున్నాం తండ్రి. ఆమేన్ ఆమేన్. హల్లెలూయా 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 హల్లెలూయా. కల్ హమారే బీచ్ మే దోపహర్ కే సమయ మే, నిన్న మధ్యాహ్నము మన మధ్యలో హమారి ప్యారి బహన్ ఆ మన సహోదరి అనువాద్ కర్తే హువే ఆప్కో మిలేగి. రేపటి దినం వారు మనతో తర్జుమా చేయడము మనం చూస్తాం. యాక్చువల్లీ మే మెంటలీ ప్రిపేర్ నహీ థా, నేను మానసికంగా ఇంకా సిద్ధపడలేదు. ఏక్ చిత్ర బనాకర్ మే చల్ రహా థా, నేను ఒకటి నా మనసులో అనుకుని నడుస్తున్నాను. తో సిస్టర్, గాడ్ బ్లెస్ యు వన్స్ అగైన్. ఐ లవ్ యు అండ్ ఐ లవ్ యు జీసస్ అండ్ ఐ లవ్ యు డాడీ. దేవుడు మిమ్మల్ని దీవించు. హల్లెలూయా, మిమ్మల్ని ఆశీర్వదించు. ప్రైజ్ ది లార్డ్.
Praise the Lord. Okay, brother and sister, मैं चाहता हूँ आप बीच में से एक रास्ता छोड़ दीजिए. सहोदरी सहोदरला प्रत्येकरु गुणा गमनिन चंडी. One side हो जाइए. अंदरु गुणा इट पक्कुन्ना वाले इट पक्का वांडी. Volunteers, please बीच में से एक रास्ता बना दीजिए. Volunteers, दहिचेसी सहकरिन चाले. मध्यलों. Center. मध्यानम चेप्पर पास्टर गारु मेर मध्यलो दारी इच्छिनट्टैते मे मध्यलो निकी पास्टर गारु वस्तर. मी अंदरिकी गुड़ा प्रार्थन चेयडानिकी मे मध्यलो रावडानिकी अवकाशम उंटुंदी. दयचेसी सहकरिन चंडी. यहाँ काफी जगह है, सरक जाइए. ए मध्यलो चाला स्थलम उंदी. मेर इट वाइपु जरगंडी, इट पक्कन जरगंडी. ऐसा ऐसा अटु अटु पक्कन कोंतमंदी, ఇటు పక్క కొంతమంది. ఆ మధ్యలో 5 feet స్థలము విడిచిపెట్టండి. త్వర త్వరగా సహకరించాలి. ప్రవీణ్ ప్రవీణ్ మాగే బంద్ దాఖవాయిస్తా. చిన్న పిల్లలు కూడా లేచి పక్కకి వెళ్ళండి. బస్ జాదాని ఏక్ చోటా సా లైన్ చాహియే, చోటా సా అందర్ జానే కే లియే. ఆ పక్కకి వెళ్ళండి. అక్షయ్ థ్యాంక్ యూ. सारे बच्चे बैठ जाएं, बैठ जाएं. अंदर कुछ चंडी. ओके वॉलंटियर्स, आप अपने स्थानों पर आ जाएं. वॉलंटियर्स दयचेसी मी स्थलालक मिरोची कुछ चंडी. सारे बच्चे अपने स्थानों पर बैठ जाएं. చిన్న పిల్లలు అందరూ కూడా మీ మీ స్థలాల్లో కూర్చోండి. वॉलंटियर्स प्लीज बच्चों को एक जगह बिठा दीजिए. कोई यहां से वहां ना जाए. जैसे చిన్న పిల్లలు అందర్ని కూడా ఒక స్థలంలో కూర్చోబెట్టండి. యా మై సిస్టమ్ ఇది సౌండ్ పెద్దది. ఓకే వాహ సబ్ లోగ్ బైట్ జాయ్. దయచేసి ఇటు వైపు కూడా చాలా మంది నిలబడి ఉన్నారు. దయచేసి కూర్చోండి. సబ్ బైట్ జాయ్. అందరు కూర్చోవాలి. దయచేసి మీరందరూ లేచి నిలబడతారా. హల్లెలూయా హల్లెలూయా. జాగృతి హే బేదారీ, యే జాగృతి హే. आज का वो दिन है. आज का दिन पेंतेकोस्त का दिन मनाया जाएगा. आप लोग बैठ जाए, बैठ जाए, बैठ जाए. मेरे अंदर कुछ चंडी. भाई लोगों के लिए कहा था, आप सब बैठ जाइए. ब्रदर्स की चर्चा कुछ चंडी. आज का दिन हम पेंतकोस का दिन सेलिब्रेट करेंगे. रोज मन पेंतकोस दिन. हालेलुया. क्या हुआ था पेंतकोस के दिन? एन जरिगिंदी पेंतकोस दिन. क्या हुआ था पेंतकोस के दिन? एन जरिगिंदी पेंतकोस दिन. वो 120 लोग आपको
यहाँ पर वो बैठे थे स्थलम लो एक्कडैते वारु कूर्चुन्नारु पूरा गूंजुट అక్కడంతా ధ్వనించింది పూరా గొంజుట చాలా ధ్వనించింది ఆ వహా జో లోగ్ మౌజూద్ థే ఆ ఎవరైతే అక్కడ ఉన్నారో వో పవిత్ర ఆత్మ సే భర్ గయే ఆ వారందరూ కూడా పరిశుద్ధాత్మతో నిండుకున్నారు హల్లెలూయా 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 పవిత్ర ఆత్మనే బోల్నే కి సామర్థ్య ఆ పరిశుద్ధాత్మ వన్ మాట్లాడే ఒక శక్తి ఇచ్చింది పవిత్ర ఆత్మనే ఒక బోల్నే కి సామర్థ్య పరిశుద్ధాత్మ వన్ మాట్లాడే సామర్థ్యం ఇచ్చింది ఆజ్ ఆప్కో బోల్నే కి తాకత్ ది జాయేగి ఆ ఈ రోజు పరిశుద్ధాత్మ దేవుడు మీకు మాట్లాడాక बोलने की ताकत माटलाडे बलम शब्दों में शक्ति शक्ति जब आप लोगों से बातें करते रहेंगे मेरे मनुष्य तो माटलाडतर अचानक से दुष्टात्मा उनमें से बाहर निकल गए अकस्मात दुरात्मल वालों बैठक आप उनसे बात करते रहेंगे वालों माटलाडता उंटारु उनकी बीमारियों से वो आजाद होते चले जाएंगे रोग बोलने की ताकत माटलाडे शक्ति बोलने की ताकत माटलाडे शक्ति बोलने की ताकत माटलाडे शक्ति हालेलुया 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 आर यू रेडी मी सिद्ध ఉన్నారా आर यू रेडी मी सिद्ध ఉన్నారా హెవెన్ ఇస్ రెడీ స్వర్గ తయార్ హే పరలోకం తయార్ ఉంది పరమేశ్వర్ తయార్ హే దేవుడు తయార్ ఉన్నాడు యేసు తయార్ హే యేసు రెడీ ఉన్నారు मेरी डार्लिंग होली स्पिरिट भी तैयार है ना परिशुद्धात्म देवुडु कूडा तैयार उन्नाडु हालेलुया हालेलुया मैं देख सकता हूँ उसको यहाँ पर इक्कड चूडगलुगुतानु परिशुद्धात्मनु प्रेज द लॉर्ड प्रेज द लॉर्ड थैंक यू ब्रदर थैंक यू पासवान प्लीज सीट वंदनालु आइए परमेश्वर के वचन की ओर जाएंगे रंडि मनं वाक्यं वैपु वेल्दां हंसु हामा हंसु तापा तला हंसु कूरिया कल हमने बताया प्रेरितों के काम की पुस्तक निन्न मनमु चूसुकुन्नामु अपोस्तुल कार्यालु Chapter 19, 19వ అధ్యాయం verse 2, 3, 2, 3 వచనాలు వారు పరిశుద్ధాత్ముడన్న సంగతియే మేము వినలేదని చెప్పిరి అప్పుడు అతడు అలాగైతే మీరు దేనిని బట్టి బాప్తిసం పొందితరని అడగగా వారు యోహాను బాప్తిసమును బట్టే అని చెప్పిరి Chapter verse 2, verse 2, 2వ వచనం మీరు విశ్వసించినప్పుడు పరిశుద్ధాత్మను పొందితిరా అని వారిని అడగగా వారు పరిశుద్ధాత్మడన్న సంగతి ఏమేమి వినలేదని చెప్పిరి ఆర్ పౌలుస్ ని పూచా చేలో సే ఆ పౌల్ అడిగారు శిష్యులతో పౌలుస్ ని చేలో సే పూచా శిష్యులతో అడిగారు ఆప్నే విశ్వాస్ కర్తే సమయ మీరు విశ్వసించినప్పుడు పవిత్ర ఆత్మకో పాయా క్యా పరిశుద్ధాత్మను పొందుకున్నారా పౌలుస్ హి కహతా హై ఆ పౌలు చెప్తున్నారు बिना पवित्र आत्मा के పరిశుద్ధాత్మ లేకుండా యేసు మసీహ కో కోయి ప్రభు కరకే స్వీకార్ నహీ సక్తా హై ఆ యేసును ఎవరు కూడా ప్రభుగా స్వీకరించలేరు ఆ పౌలుస్ హి కహతా హై ఆ పౌలు చెప్తున్నారు ఆప్నే విశ్వాస్ కర్తే సమయ మీరు విశ్వసించే సమయంలో పవిత్ర ఆత్మ పాయా క్యా ఆ మీరు పరిశుద్ధాత్మ పొందుకున్నారా ఈ బాటిల్ ఖాళీ కర్కే దే థాంక్యూ और वो कह रहा है पाउल చెప్తారు आपने विश्वास करते समय मेरे విశ్వసించే సమయం पवित्र आत्मा पाया क्या మీరు పరిశుద్ధాత్మను పొందుకున్నారా బ్రదర్ అండ్ సిస్టర్ సహోదరి సహోదరుడా एक एग्जांपल देता हूं మీకు ఒక ఉదాహరణ తెలియజేస్తాను इस समय ఈక సమయము ये बॉटल खाली है ये बॉटल खाली ఉంది आपको समझना होगा यहां మీరు ఇక్కడ ఆలోచించండి आपको सुनना नहीं है మీరు వినకండి ఆపకు సమజనా హై మీరు ఆలోచించండి సుంతే సబీ హై అందరూ వింటారు లేకిన్ సమజతే బహుత్ కమ్ లోగ్ చాలా మంది ఆలోచిస్తారు ఇస్లే లూకా అద 24 అందుకే లూకా స్వార్త 24 అధ్యాయం వచనం 45 45వ వచనం 45 45 చాప్టర్ 24 వర్స్ 45 24వ అధ్యాయం జబ్ యేసు మసీహ్ స్వర్గ జా రహే తే యేసు ప్రభుల వారు ఎప్పుడైతే పరలోకం వెళ్తున్నారు ఉన్నోని వా పర్ ఏక్ కామ్ కియా యేసు ప్రభు అక్కడ ఒక కార్యాన్ని చేశారు ఉన్నోని చేలీ కి సమజ్ కో ఖోల్ దియా వారు శిష్యుల యొక్క మనసుని తెరిచారు కి పరమేశ్వర్ కి వచన కో వ సమజ్ సకే దేవుని యొక్క వాక్యాన్ని వారు అర్థం చేసుకున్నట్టు ఫిలిప్పుస్ ని ఉస్కో జేసే పూచా తర్వాత ఫిలిప్పు समझते भी हो दी अर्थम किसी पढ़ते जा रहे हो अलागे चुनारा ప్రైజ్ ది లార్డ్ ఇస్లే ఆప్కో సున్నా నహీ హై అందుకే మీరు వినకండి జో భీ సందేశ్ కో ఆప్ సున్తే హో ఏ ఉపదేశం ఐతే మీరు వింటారో ఉస్కో ఆప్కో సమజ్నా భీ హై దాన్ని మీరు అర్థం కూడా
చేసుకోవాలి హల్లెలూయా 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 హీలింగ్ టైం స్టార్ట్ నౌ ప్రతి సమయములో మీరు రెడీ ఉండండి చంగాయి కా సమయ శురు హో గయా హై ఇప్పుడు అద్భుతాల సమయము ప్రారంభమైంది హలో హలో పహలా మిరకల్ మొట్టమొదటి అద్భుతం కోయి హై జిస్కే కాన్ ఎవరో ఒకరు ఉన్నారు హమేషా దర్ద్ పెయిన్ హోతా హై వారి యొక్క చెవు ఎప్పుడు నొప్పితో ఉంటుంది కాన్ కాన్ చెవు కాన్ చెవు ఉస్కి ఉమ్ర్ వారి యొక్క వయసు 35 టు 40 40 రెండు నుంచి 40 కాన్ ఖుజాల్ ఖుజాతా హై వారి చెవు కొంచెం దుర్దగా ఉంటుంది కాన్ పెయిన్ హోతా హై ఫస్ బెతా హై కాన్ చెవుకు నొప్పి ఉంటుంది యా శురు హో చుకా హై 30 టు 40 32 నుంచి 40 ఆర్ జబ్ ఆప్కో బులాయా జాయే తబ్ ఆప్ స్టేజ్ పే ఆ జాయే ఎప్పుడైతే మీ పేరు ఇక్కడ పిలువబడుతుందో అప్పుడు మీరు రండి డాన్స్ సుంతే చలే జాయే జైసా మే ఆప్కో బోలూ చాలా జాగ్రత్తగా మీరు వినండి నేను చెప్పేది ఆ తురత్ ఉట్ ఉట్కర్ యహాన్ పే ఆ జాయేగా అలాగే నేను పిలిచినప్పుడు వెంట వెంటనే మీరు ఇక్కడికి రండి సెకండ్ ఒక్క నిమిషం జమ దుపేర్ మే వహాన్ పర్ ఆరాధనా మే థా మధ్యాహ్నం ఎప్పుడైతే అక్కడ ఆరాధనలో ఉన్నానో పరమేశ్వర్ నే బహుత్ సారే లోగో కే బారే మే బతాయా పరిశుద్ధాత్మ దేవుడు నాకు అనేక మంది విషయాల్లో బయల్పరిచారు ఉన్కే గర్దన్ మే పెయిన్ హై వారి యొక్క మెడలో నొప్పి ఉంది యహాన్ పర్ పెయిన్ హోతా హై మెడలో పెయిన్ నొప్పి ఔర్ ఉస్కే లియే వో పరిషాన్ హై దాన్ని బట్టి వారు చాలా చింతతో ఉన్నారు 2 సాల్ 4 సాల్ 5 సాల్ 2 సంవత్సరాలు 3 సంవత్సరాలు 5 సంవత్సరాలు 2 మహీనే వాలా 3 మహీనే వాలా కోయి భీ మత్ ఆయే ఎవరికైతే 2 3 నెలల నుంచి ఉందో వారు ఎవరు రావద్దు ఆ సుంతే జలే జాయే జబ్ మే ఆప్కో బోలూ ప్రార్థన కే లియే ఆయే ఆప్ ఉట్కర్ సబ్ యహాన్ పే ఆ జాయే జాగ్రత్తగా వింటూ పోండి నేను ఎప్పుడైతే మిమ్మల్ని పిలుస్తానో అప్పుడు మీరు ఇక్కడికి రండి యా తో స్టేజ్ పే భీడ్ హో జాయేగి జబ్ మే ఆప్కో బోలూ అప్నే స్థాన్ పే ఉట్ జాయేగా ఎప్పుడైతే స్టేజ్ మీదకి రమ్మంటానో అప్పుడు మీరు లేచి మీరు నిలబడండి దట్స్ సునీ జాగ్రత్తగా వినండి इस समय इस बॉटल में पानी नहीं है इपड़ बॉटल लो नील लेदु और जहाँ पर हम हैं एकड़े मैं मुन्नामो ये एक समुद्र है इधर का समुद्र ध्यान से देखिए जागृत का चूड़ंडे ओके तो हम इसको समुद्र में डाल देते हैं आई इपड़ी बॉटल ने मैं मो समुद्र में लो वेस्तुना अब क्या हुआ इपड़े में जरिए अब ऐसा हुआ इपड़ इला जरिगिंदि कि बॉटल ई बॉटल तो पानी में है नीललो अयिते उंदि समुंदर में है समुद्रमलो उंदि आप इमेजिन कीजिए मेरे ऊहिंचंडि आपने जरूर कभी ना कभी देखा होगा मीरु एप्पुडैना अप्पुडु चूडोच्चु जब पानी बारिश होती है वर्षम पड़िनप्पुडु ऐसे खाली बॉटल पानी में बहके जाती है अला नीललो खाली बॉटल कोट्टुकोनि पोता उंटदि लेकिन पानी उसमें नहीं होता है कानी बॉटल नील उंडदु बॉटल पानी में है बॉटल नील लो उंदी लेकिन पानी बॉटल के अंदर नहीं है कानी नीलु बॉटल लोपल लेदु अंडरस्टैंड अर्थम अवुतुंदा नहीं समझा मैं फिर से समझाऊंगा ఒకవేళ అర్థం కాకపోతే మళ్ళీ నేను చెప్తాను बार बार समझाऊंगा మాటి మాటికి చెప్తాను क्योंकि मैं यहां पर टाइम वेस्ट करने नहीं आया ఎందుకనట ఇక్కడ సమయాన్ని వృధా చేసుకోవడానికి రాలేదు హల్లెలూయా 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 तो ये समय ये बॉटल पानी में है समय ना ये बॉटल नील लो उंदी लेकिन बॉटल के अंदर पानी नहीं है कानी आ बॉटल लोपल नील लेदु बॉटल पानी में है बॉटल नील लो उंदी लोग मसीह में है చాలా మంది యేసులో ఉన్నారు లోక్ యేసు మసీహ్ మే హై చాలా మంది యేసు ప్రభులో ఉన్నారు లేకిన్ మసీహ్ యేసు ఇన్కే అందర్ హై కానీ యేసు ప్రభు వారిలో లేదు बहुत सारे लोग आज यीशु मसीह में हैं చాలా మంది యేసు ప్రభులో ఉన్నారు रोटी कपड़ा मकान ఏమంటారు रोटी మన తినడానికి తిండి कपड़ा బట్ట मकान మన ఇల్లు ఇంకా మన నెత్తిన గంప చోక్రీ ఇంకా అమ్మాయి నోక్రీ ఇంకా డ్యూటీ హల్లెలూయా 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 డాన్స్ సునీ జాగ్రత్తగా వినండి పౌలుస్ కహతా హై పౌలు చెప్తున్నారు మే మసీహ్ కే సాత్ క్రూస్ పర్ చల్ గయా నేను యేసుతో కూడా సిల్వ వేయబడి ఉన్నాను అబ్ మే జీవిత్ నహీ హూ ఇక జీవించు అని నేను కాదు ముజ్ మే నా లో ఇన్సైడ్ నా లోపల ఇన్సైడ్
अब मेरे अंदर यीशु है आज बहुत सारे लोग यीशु में है चाला मंदी यीशु लो उन्नार आप यीशु में रहने से समस्या नहीं जाएगी आमीर यीशु प्रभु लो उन्नंत मात्र में समस्या यीशु मसीह आपके अंदर होना चाहिए यीशु प्रभु में लोपल उंडाले फिर समस्या ही नहीं रहेगी आप समस्या उंडने उंडा और समस्या आ भी गई समस्या राने उड़ा तो आप पर चढ़ाई नहीं कर पाएगी ओकवेला उन्ना खानी अरे मी मीदा प्रभुत्वम चेदु ध्यान से देखिए उद्धार का अनुभव अलग है रक्षण का अनुभव वेरु हम पवित्र आत्मा के द्वारा यीशु को उद्धार करता स्वीकारते हैं परिशुद्धात्मा द्वारा मनम देवुनि अंगीकरिस्तुन्नाम ये बॉटल समुद्र में है समुद्रमलो उंदी पानी में है नीललो उंदी लेकिन पानी इसके अंदर नहीं है कानी नील दन लोपल लेदु एक सेकंड एक्सपीरियंस ఒక నిమిషము इसको और इसमें कुछ फर्क है దీన్ని దీనిలో ఈ రెండిట్లో చాలా తేడా ఉంది एक में पानी नहीं है ఒక దాంట్లో నీళ్ళు లేదు एक में पानी है ఒక దాంట్లో నీళ్ళు ఉంది दोनों बॉटल है రెండు బాటిల్స్ है एक ही कंपनी की है ఒకటే कंपनी అమ్మా ఐ యామ్ రైట్ एक ही कंपनी की है एक जैसी दिख रही है చూడడానికి ఒకలాగే ఉందా అబ బతాయే మీరు చెప్పండి ఆప్ యే దోనో బాటిల్ మే సే కిస్కో లేంగే మీరు చెప్పండి రెండు బాటిల్ మీరు ఏది తీసుకుంటారు ఇస్కీ వాల్యూ జ్యాదా హై ఆ దీని యొక్క విలువ ఎక్కువ ఉంది యే కచరా హై ఆ ఇదంతా చెత్త అర్థమవుతుందా హల్లెలూయా कचरा दो चत्तन चूडंडी वैल्यू इसकी है वैल्यू दांदुंदी फिर से दिखाता हूं मल्ला चूपिस्तानु वैल्यू किसकी है ये देन की प्राधान्यता देन के को विलुवा उंदी ये क्या है इदेंटिदी कचरा है चत्ता कचरे को फेंक दिया जाता है चत्तनु पड़े इसको, दीनी, इसको फेंक सकते हैं दीनी पड़े उच्छा इसको भी फेंक सकते हैं दीनी उड़ा पड़े उच्छु पागल लोग फेंक सकते हैं पिछली बार पड़े सर जिनको अक्कल नहीं है आये वाले कहते बुद्धि ले दो जिनकी अक्कल आये वाली बुद्धि घुटने में नहीं आ मोखाल लोग आदो जिनको अक्कल ही नहीं है आ मोतन का सर बुद्धि ले दो वो इसको फेंकेगा वाले दीनी पड़ेस्तर ये बॉटल को कोई कचरे के डब्बे में डाल सकता है क्या ये बॉटल ने वरे ना चत्तलो पड़ेस्तरा नहीं ना खाद गदा अच्छा अब ये बॉटल क्या करेगी इपड चेप्पंडी ये बॉटल एं चेस्तर ये बॉटल ये करेगी ये बॉटल एं चेस्तुंद अंटे ये किसी का प्यास नहीं बुझा सकता है ये बॉटल ये बॉटल द्वारा एवर दाहम तीरदु ये खाली है इदंता वट्टिदे ये खाली है खाली गुंदी ये खाली है इदि खाली गुंदी ये खाली किसी के कोई काम की नहीं है इदि दे एवरिकी पनिकी रादु हालेलुया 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 ये किसी का प्यास नहीं बुझा सकता है ये बॉटल एवरी दाहानी तीर्चदु ये किसी के कोई काम का नहीं है ये एवरिकी पनिकी रादु ये खाली है ये खाली गुंदी लेकिन ये कानी इदि सबकी जरूरत है आ अंदरिकि अवसरम महाराष्ट्र में बोलते हैं महाराष्ट्र लो चेप्तारु जल है तो कल है नील उंटे रेपुंदी हालेलुया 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 आपको पानी के विषय में एक साल सिखा सकता हूँ नील विषय नेर्पिंचगलनु उत्पत्ति की पुस्तक अध्याय एक आदि कांडम ओकटो अध्याय वचन छह पांच और छह से ఐదో వచనం కొలియ మత్ కొలియ మత్ కొలియ ఆరో వచనం ఎవరు కూడా తీయకండి హమారా టాపిక్ టీచింగ్ నహీ హై మనదది అంశం కాదు యాక్చువల్లీ మే టీచర్ హూ నేను చూడాలంటే నేను ఒక టీచర్ ని లేకిన్ ఆజ్ మే ప్రీచర్ హూ ఈ రోజు కానీ నేను బోధకుడిని మే టీచర్ బి బన్ జాతా హూ ప్రీచర్ బి బన్ జాతా హూ నేను టీచర్ కూడా అవుతాను బోధకుడు కూడా అవుతాను హల్లెలూయా హల్లెలూయా తో యే జో పానీ హై ఇదే ఏదైతే నీళ్ళుందో యే బాటిల్ బహుత్ వాల్యూ హై ఇస్కో ఆప్కో कोई फ्री में नहीं देगा దీనికి చాలా విలువ ఉంది ఎవరు కూడా ఇది మీకు ఉచితంగా ఇవ్వరు ఆ దుకాణ మే జాయెంగే మీరు ఒకవేళ దుకాణ కి వెళ్ళినా ఆ బోలేగే భయ్యా ఏక్ బాటిల్ దోనా మీరు అన్న ఒక బాటిల్ ఇయ్యవా వో ఆప్కో బోలేగా 10 రూపాయే అవా మీ తో చెప్తా ఒక 10 రూపాయలు ఆ బోలేగే నహీ ఖాలీ చాహియే కాదు నాకు వట్టి బాటిల్ కావాలి వో ఆప్కో దే దేగా ఇస్కి వాల్యూ నీ లే ఫ్రీ మే ఈ దీని యొక్క వాల్యూ లేదు కాబట్టి ఖాలీ బాటిల్ ఇచ్చేస్తాడు మేరే బి కోయి కామ్ కి నహీ నాకు కూడా పనికి రాదు తుయి లేకే జా फिर इसका जो काम होता है ना दिन का पानी जरगे देते आप समझ सकते कब होता है इसका काम दिन अर्थम चेसुकोवच्चु दिन पानी एप्पुडु
మార్నింగ్ మార్నింగ్ పొద్దున పొద్దున ఆర్ యు యూస్ కర్కే ఫిర్ లేకిన్ కచరా భీ కభీ కభీ కామ్ ఆతా హై చెత్త కూడా అప్పుడప్పుడు పనికి వస్తుంది ఇస్లే కలీసియా మే దోనో ప్రకార్ కే లోగ్ హై అందుకే విశ్వాసులు రెండు రకాలు ఉన్నారు కచరా భీ హై చెత్త కూడా ఉంది అది కచ్చరా భీ హై మంచి ఉంది చెడు ఉంది హల్లెలూయా హల్లెలూయా ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ తో పరమేశ్వర్ కే ప్రియజనో దేవుని ప్రజలారా ఆజ్ లోక్ ప్రభు మే హై ఈ చాలా మంది ప్రభులో ఉన్నారు లేకిన్ ప్రభు మే నహీ హై దేవుడు వారిలో లేరు ఐసా హీ అలాగే पॉलस से पूछा पाउल अड़गर चेलो से पूछा शिष्य तो अड़गर आप पवित्र आत्मा पाए क्या मेरे परिशुद्ध आत्मा ने पोंदुकुनारा वो कह रहा था अवर చెప్తున్నారు अंदर रहने वाली उपस्थिति లోపల ఉన్న దేవుని సన్నిధి अंदर भरे रहने वाली उपस्थिति దేవుడు సన్నిధి లోపల నిండుకొని भरे रहने वाली उपस्थिति దేవుడు సన్నిధి లోపల నిండుకొని హల్లెలూయా హల్లెలూయా आज आपको कुछ नई बातों को बताऊंगा ఈ రోజు మీకు కొత్త విషయాలను తెలియజేయాలనుకుంటున్నా और मैं आपसे चैलेंज करता हूं మీతో నేను మాట ఇస్తున్నాను इसको आपने नहीं सुना है దీన్ని మీరు వినకండి नहीं सुना है मेरे दिन ही विना कंडी ऑनलाइन में भी किसी ने नहीं सुना है ऑनलाइन लोगों ने ये वर्क की गुड़ा तैलिया कंडी आज एक नई चीज को मैं विश्व को सुनाने जा रहा हूँ आमी अंदर की गुड़ा नो को कुत्ता विषय ने నేర్పిన చలను యాక్చువల్లీ హమారే ప్రీచింగ్ కో సున్నే వాళ్ళని సునా హై ఒకవే మన మమ్మల్ని చాలా మంది కూడా విన్నారు ఆజ్ ఏక్ నయీ బాత్ కో సునియే కానీ ఈ రోజు కొత్త విషయాన్ని మీకు చెప్తాను బైబిల్ మేసే కుచ్ ఐసీ చీజ్ ఆప్ కో దిఖానే వాలా హూ బైబిల్ గ్రంథంలో నుండి ఒక అద్భుతమైనటువంటి ఒక విషయాన్ని నేను మీకు చూపించాలనుకుంటున్నాను ఆప్కే దేఖనే కా నజరియా బదలేగా మీరు చూసే విధానము మారిపోతుంది హల్లెలూయా హల్లెలూయా యోహాన రచే సుసమాచార్ కి పుస్తక యోహాన్స్ రాసి యోహాన్స్ వార్త अध्याय तीन चैप्टर थ्री मूडव अध्याय मूडव वचन वर्स वन मोदटी वचन मूडव अध्याय मोदटी वचन यूदुल अधिकारी अयिना निकोदेमनु परिसयुडकडुंडेनु अतडु रात्रियंदु आयन योद्दकु वच्चि बोधकुडा నీవు దేవుని యొద్ద నుండి వచ్చిన బోధకుడవని మేము ఎరుగుదుము దేవుడు అతనికి తోడై ఉంటేనే గాని నీవు చేయుచున్న సూచక క్రియలను ఎవడును చేయలేడని ఆయనతో చెప్పెను ఓకే 5 అండ్ 6 పడు ఆరో వచనం చదవండి శరీర మూలముగా జన్మించినది శరీరమును ఆత్మ మూలముగా జన్మించినది ఆత్మయునై ఉన్నది ఆ పడు చదవండి శరీర మూలముగా జన్మించినది శరీరమును आत्म मूलमुगा जन्मिंचिनदि आत्मयुनै उन्नदि हिंदी में पढ़ो 6 क्योंकि जो शरीर से जन्मा है वह शरीर से है शरीर से है और जो आत्मा से जन्मा है और जो आत्मा से जन्मा है वह आत्मा से है जो शरीर से जन्मा वह शरीर है जो आत्मा से जन्मा आत्मा है अचंबा न कर अचंबा न कर कि मैंने तुझसे कहा तुझे नए सिरे से जन्म लेना अवश्य है तुझे नए सिरे से जन्म लेना अवश्य है आगे हवा धीरे जिधर चाहती है हवा जिधर चाहती है उधर चलती है इस समय हवा चल रही है अब मैं ऐसा विचार कर रहा हूं हवा यहां से आ रही है हवा दुनिया में ऐसी कोई ताकत है जो हवा को रोक दे कि यहां से मत आओ हवा को रोक दिया जाए ये कहां से आ रही है इसका रुख बदल दिया जाए हवा को कोई नहीं रोक सकता है वो जहां से आ रही है कोई इसको रोक नहीं सकता है हवा जिधर को चाहती है उधर चलती है वो अपनी मनमानी कर सकती है हवा उसको रोकने वाला टोकने वाला बोलने वाला कोई नहीं है हाँ एक मिनट एक माइक है और हवा जिधर को चाहती है उधर चलती है गाली तो इष्टमैन चोटना वीस्तुंदी उसको कोई रोक नहीं सकता कोई बाधा नहीं है गालिनी एवरु कूडा आपलेरु आगे बढ़ चलेगा चलेगा ऐसे पढ़ ले और
तू उसका शब्द सुनता है, हवा का शब्द सुनता है, परंतु नहीं जानता, परंतु नहीं जानता कि वह कहाँ से आती है। हवा कहाँ से आती है नहीं मालूम, हवा के आवाज आता है, लेकिन वो कहाँ से आ रही है? हवा कहां से आती है ये कोई नहीं जानता, ना हवा को कोई रोक सकता है, गालिनी एवरु कूडा आपलेरु, और किधर को जाती है हवा, किधर जा रही है, अदि एटु वेल्तुंदो। जो कोई उस आत्मा से जन्मा है, जो कोई आत्मा से जन्मा है, एवरैते आत्म मूलंगा जन्मिंचारो वह ऐसा ही है, वार अलागे उंटारू। कैसा है? एट्लुन्नारू? जो आत्मा से जन्मा है वो कैसा है? एवरैते आत्मा मूलंगा जन्मिंचारो वाले ला उन्नारू। किधर से आती है? आ गाली एट्नुंचि वस्तुंदो? और किधर को जाती है? अदि एट्टुपोतुंदो? इसको कोई नहीं जानता, दान्नि एवरु कूडा तेलुसुकोलेरु। हवा किधर से आती है? आ गाली एट्टुवैपु नुंचि वस्तुंदि? हवा किधर से आती है? गाली एट्टुवैपु नुंचि वस्तुंदि? और कहां जाती है? अदि एट्टुपोतुंदि? इसको कोई नहीं जानता, दान्नि एवरु गुर्तिंचलेरु। आप उसका आवाज सुनते हैं, దాని శబ్దాన్ని నువ్వు వినగలుగుతావు, లేకిన్ ఆప్కో నహీ మాలూమ్ వో కహాన్ జా రహీ హై, కానీ మీకు తెలియదు అది ఎట్టుపోతుందో। జో శరీర్ సే జన్మా, ఆ ఎవరైతే శరీరం మూలంగా జన్మిస్తారో అది శరీరం। జో ఆత్మా సే జన్మా, ఎవరు ఆత్మ మూలంగా జన్మిస్తున్నారో వో ఐసా హీ హై, వారు ఇలాగే ఉంటారు। కైసా? ఎట్లా? హవా కే జైసా, ఆ గాలి లాగా। హవా కే జైసా, గాలి లాగా। హవా కే జైసా, గాలి లాగా। కౌన్ హవా కే జైసా హై? ఎవరు గాలి లాగా ఉన్నారు? జో శరీర్ సే జన్మా వో శరీర్ హై, ఆ ఎవరైతే శరీర మూలంగా జన్మిస్తారో ఆత్మ జన్మా వో ఆత్మా హై। ఎవరు ఆత్మ మూలంగా జన్మించారో వారు ఆత్మ సే జన్మా హై। ఎవరు ఆత్మతో జన్మించారో వో కైసా హై? వారు ఎలా ఉన్నారు? హవా కే జైసా హై, వారు గాలి లాగా ఉన్నారు। కైసా హై? ఎలా ఉన్నారు? సబ్ బోలో హవా కే జైసా హై, అందరు చెప్పండి గాలి లాగా ఉన్నారు। హాట్ ఉఠాకర్ బోలో జో ఆత్మ సే జన్మా హై, ఆ ఎవరు ఆత్మ మూలంగా జన్మించారో। హాట్ ఉఠాకర్ బోలో జో ఆత్మ సే జన్మా హై, చేతులు ఎత్తి చెప్పండి ఆత్మ మూలంగా జన్మించిన వారు, ఆత్మ మూలంగా జన్మించిన వారు ఓ హవా కే సమాన్ హై, వారు గాలిని పోలి ఉన్నారు। హవా కే సమాన్ హై, వారు గాలిని పోలి ఉన్నారు। హవా కే సమాన్ హై, గాలిని పోలి ఉన్నారు। యేసు మసీహ్ ఆగే కహతా హై, ఆ యేసు ముందు చెప్తున్నారు, ఆత్మ సే జన్మా హై వో ఐసా హీ హై। ఆగే నికుదుమస్ నే ఉస్కో ఉత్తర్ దియా, యే బాతే కైసే హో సక్తీ హై। यह सुनकर यीशु ने उससे कहा, तू इसराइलियों का गुरु होकर भी, तू इसराइलियों का गुरु, तू इसराइल को बोधकुड़। पहले पौलुस चेलों से मुलाकात किया, मोदटिगा पौलु शिष्युलनु कलुसुकुन्नारु। उनको पवित्र आत्मा के बारे में नहीं मालूम, वारिकि परिशुद्ध आत्मा गुरिंचि तेलियदु, पवित्र आत्मा के बारे में नहीं मालूम, वारिकि तेलियदु। యేసు మసీహ్ నికోదిమస్ సే మిల్ రహా హై, ఆ యేసు ప్రభు నికోదేమ్ తో కలుస్తున్నారు। నికోదిమస్ కోయి సాధారణ ఇన్సాన్ నహీ హై, ఆ నికోదేమ్ ఏమ సాధారణమైన వ్యక్తి కాదు, సాధారణ ఇన్సాన్ నహీ హై, ఆయన సాధారణమైన వ్యక్తి కాదు। వో ఫరిసయు కా ఏక్ మనుష్య హై, ఆయన ఫరిసయుడొక్క ఒక మనుషుడు। వో గురు హై, ఆయన గురువుగా ఉన్నాడు। వో గురు హై, ఆయన గురువై ఉన్నాడు। వో వ్యవస్థా కో అచ్చా జాన్నే వాలా హై, ఆయన అన్ని కూడా మంచిగా తెలుసుకున్న వ్యక్తి। వో వ్యవస్థా కో సిఖానే వాలా హై, ఆయన వ్యవస్థను నేర్పించే వ్యక్తి। అచ్చా జాన్తా హై, ప్రా మంచిగా తెలుసు ఆయనకు। ఏక్ యహూదీ హై, ఆయన ఒక యూదుడు। యహూదియో మే ఏక్ ఝుండ్ తా, ఫరిసీ సదుకీ ఏక్ ఝుండ్ హై, ఆయన యూదీ యొక్క గురువై ఉన్నాడు। ఆర్ యే ఉన్కా గురు తా, ఆయన వారి యొక్క యూదులకు యేసు మసీహ్ కే పాస్ ఆయా, ఆయన రాత్రి యేసే దగ్గరికి వచ్చాడు। ఆర్ సే యేసు సే కహా, ఆయన యేసుతో చెప్తున్నాడు, మే జాన్తా హూ, నే నాకు తెలుసు, మే జాన్తా హూ, నాకు తెలుసు కి తుమ్ పరమేశ్వర్ కి ఓర్ సే హోకర్ ఆయే, ఆను దేవుని వైపు నుంచి వచ్చావు, ఆ పరమేశ్వర్ కి తరఫ్ సే, ను దేవుని వైపు నుంచి ఉన్నావు। మే విశ్వాస్ కర్తా హూ, నే నమ్ముతున్నాను, క్యూకి జో చిన్న చమత్కార్ తుమ్ దిఖాతే హై, ఆ ఏ ఒక అద్భుతమైతే ను చూపిస్తావో, జబ్ తక్ పరమేశ్వర్ కే సాత్ నా హూ, ఆ దేవుడు మీతో ఎప్పుడైతే ఉండడు, యే చిన్న చమత్కార్ కోయి నీ కర్ సక్తా, ఎవరు కూడా ఈ అద్భుతాలు చేయలేరు, చిన్న చమత్కార్ కోయి నీ కర్ సక్తా, ఎవరు కూడా ఈ అద్భుతం చేయలేరు, పరమేశ్వర్ కే సాత్ నా హూ, ఆ ఎప్పటి వరకు దేవుడు వారితో ఉండడు, చిన్న చమత్కార్ కోయి నీ కర్ సక్తా, ఎవరు కూడా అద్భుతం చేయలేరు। నికోదేమస్ ఇస్ బాత్ కో క్లియర్ కియా, ఆ నికోదేము ఆ విషయాన్ని తేట పరిచాడు। మార్కుస్ అధ్యాయ 16, మార్కుస్ వార్త 16వ అధ్యాయం, ఉనికి అంతిమ వచనమే లిఖా హై, ఆ ఆఖరి వచనాల్లో రాయబడి ఉంది, చేలే సుసమాచార కా ప్రచార్ కర్ రహే థే, ఆ శిష్యులు ప్రచారం బోధిస్తున్నారు, ఆ యేసు మసీహ్ పరమేశ్వర్ ఉనికి సాథ్ థా, ఆ యేసు ప్రభు కూడా వారితో ఉన్నారు, ఆర్ వో అప్నే వచన్ కో, ఆ వారి వాక్యాన్ని జీవిత దిఖాతా థా, ఆ జీవించే వాక్యాన్ని చిన్న చమత్కారో కే సాథ్,
అద్భుతము తో పాటు పౌలుస్ కహతా హై ఆ పౌలు చెప్తున్నారు పహలా కొరింథియో మే మొదటి కొరింథియో అధ్యాయ 2 వచన మే ఆ రెండో అధ్యాయం జబ్ మే తుమారే పాస్ ఆయా ఆ నేను ఎప్పుడైతే మీ దగ్గర వచ్చానో తో మే తుమారే పాస్ జబ్ ఆయా నేను ఎప్పుడైతే మీ దగ్గర వచ్చానో మే జ్ఞాన కి లుభావనే వాలి బాతో కో లేకర్ తుమారే పాస్ నహీ ఆయా ఆ మీకు జ్ఞానయుక్తమైన తీయని మాటతో మీ దగ్గర రాలేదు మేరే శబ్దో మే ఆర్ ప్రచార్ మే ఆ నా మాటల్లో నా ఉపదేశములో పరమేశ్వర్ కి ఆత్మ ఆర్ ఉస్కే సామర్థ్ కా ప్రమాణ్ తా ఆ దేవుని యొక్క ఆత్మ దేవుని యొక్క ప్రభావముంది ఆర్ మే చాతా హూ ఆ నేను కోరుతున్నా తుమారా విశ్వాస్ నీ విశ్వాసం మనుష్య కే జ్ఞాన్ పర్ నా హో ఆ మనుషుల జ్ఞానం మీద ఆధారం ఉండదు పరమేశ్వర్ కి సామర్థ్ పర్ హో ఆ దేవుని యొక్క ప్రభావము మీద ఉండాలి ఆత్మ విశ్వాస్ నీ విశ్వాసం మనుష్య కే జ్ఞాన్ పర్ నా హో ఆ మనుషుల జ్ఞానం మీద ఉండదు పరమేశ్వర్ కి సామర్థ్ పర్ హో దేవుని యొక్క ప్రభావముతో ఉండాలి బ్రదర్ సిస్టర్ సహోదరి సహోదరుడా మేరే పరమేశ్వర్ కే ప్రియ లోగో ఆన దేవుని ప్రజలారా కుచ్ లో కహతే కి చిన్న చమత్కార్ కిసే ఉకై యే జ్యాదా దిన్ నహీ రహేగీ ఆ చాలా మంది చెప్తారు ఈ అద్భుతాలు అవన్నీ ఎక్కువ రోజులు ఉండవు ఐ అగ్రీ మే ఇస్ బాత్ కే లియే సహమత్ హూ ఆన ఈ మాట నేను నమ్ముతున్నా చిన్న చమత్కార్ హమారీ బునియాద్ నహీ హై ఆ యే ఒక అద్భుతాలు ఇవది మనకు పునాది కాదు లేకిన్ ఇన్ హమారీ మినిస్ట్రీ మే చిన్న చమత్కార్ కా హోనా జరూరీ హై ఆ మనం చేసే సేవలు అద్భుతాలు కూడా అవసరం ఆప్ అప్ని బైబిల్ మే సే మీరు మీ బైబిల్ లో నుండి చిన్న చమత్కార్ కో నికాల్ దో ఆ మీ ఒక బైబిల్ లో నుండి అద్భుతాలను తీసేయండి ఆర్ ఉస్కే బాద్ బైబిల్ పడో ఆ అప్పుడు మీరు బైబిల్ చదవండి ఆ బైబిల్ మే కుచ్ భీ ఆప్కో నహీ మిలేగా బచా ఆ మీకు బైబిల్ లో ఏది కూడా దొరకదు కుచ్ భీ నహీ మిలేగా ఏమే దొరకదు పూరీ బైబిల్ చిన్న చమత్కారో సే భరీ హై ఆ బైబిల్ అంతా కూడా అద్భుతం से भरी है आश्चर्य कार्यालय अद्भुत कामों से भरी है अद्भुत कार्यालय महिमा में कामों से भरी है आ महिमा कार्यालय और विश्वसनीय कामों से भरी है आ विश्वासम तो परमेश्वर का वचन आई दे देवनियों का वाक्य आश्चर्य क्रम करने वाला वचन आश्चर्य कार्यालय जैसे वाक्य हालेलुया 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 अब ये नहीं कहते कि चिन्ह चमत्कार में ही आपको सेवकाई करना है आमेन ఈ విధంగా చెప్పట్లేదు మీరు అద్భుతాల్లోనే సేవ చేయండి లేకిన్ జిస్ మినిస్ట్రీ మే చిన్న చమత్కార్ నహీ హై ఆ కానీ ఏ సేవలైతే అద్భుతాలు లేవో వో ఏ కైసి సబ్జీ హై ఆ అదొక ఏ విధంగా ఉన్నదంటే వో ఐసి ఫిష్ కి గ్రేవీ హై ఆ అది ఎలా చాప కూర ఎలా ఉందంటే వో ఐసి మచ్చలి కి సబ్జీ హై ఆ అది ఆ చాప కూర ఎలా ఉందంటే వో ఐసి చికెన్ కి సబ్జీ హై అది ఎలా చికెన్ కూర ఉందంటే జిస్ మే నమక్ నహీ హై ఆ కూరలో ఉప్పు లేదు వో ఐసి చాయ్ హై ఆ అది ఎలా చాయ్ ఉంది జిస్ మే శక్కర్ నహీ హై ఆ చాయ్ చక్కెర లేదు హల్లెలూయా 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 నా కేవల్ ఆ చిన్న చమత్కార్ హోంగే ఆ అద్భుతాలు మాత్రమే కాదు పరంతు ఆజ్ కా ఈ లోక్ చిన్న చమత్కార్ కర్నే వాలే బన్ జాయేంగే ఆ ఈ రోజు చాలా మంది అద్భుతాలు చేసే వారిగా మారుతారు హలో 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 ఆప్ మే సే కై లోక్ మీలో చాలా మంది ఆప్ మే సే కై లోక్ మీలో చాలా మంది కేవల్ చమత్కార్ కో నహీ పాయేంగే ఒక చమత్కార్ ఒక అద్భుతమే కాదు ఆప్ ఖుద్ చల్తే ఫిర్తే చమత్కార్ కే మషిన్ బన్ జాయేంగే ఆ మీరు నడుస్తున్నటువంటి మషిన్ లాగా మారుతారు యు ఆర్ ద మిరకల్ మషిన్ ఆమేన అద్భుతము చేసే మిషన్ యు ఆర్ నాట్ ఎ సోనోగ్రఫీ మషిన్ ఆమేన ఒక సోనోగ్రఫీ యు ఆర్ నాట్ ఎ స్కానింగ్ మషిన్ మీరు స్కానింగ్ మిషన్ కాదు యు ఆర్ నాట్ ఎ సిటీ స్కాన్ మషిన్ ఆమేన సిటీ స్కానింగ్ మిషన్ యు ఆర్ ద హీలింగ్ మషిన్ ఆను అద్భుతము చేసే మిషన్ చల్తి ఫిర్తి హీలింగ్ మషిన్ ఆ నడుస్తూ తిరుగుతున్నటువంటి ఒక మిషన్ ఎక్కడికి మీరు వెళ్తారో చమత్కార్ హోగా అద్భుతం జరుగుతుంది హల్లెలూయా హల్లెలూయా యేసు మసీహ్ జిస్ గావ్ మే గయా యేసు ప్రభు ఏ ఊరికి వెళ్ళాడు ఏ శిశు చిన్న చమత్కార్ హో రహే థే అద్భుతాలు అవుతున్నాయి నక పాతన రగదన సెట్టే హల్లెలూయా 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 ఆప్సె పూస్తా హూ మీ తో అడుగుతున్నాను ఆప్ చమత్కార్ చాహతే హై మీకు అద్భుతం కోరుకుంటున్నారా యా చమత్కార్ కర్నే వాలే బన్నా చాహతే హై ఆ అద్భుతం కావాలనా అద్భుతం చేసే వారుగా మారతారా ఆర్ మేరా మూడ్ థోడా సా బదల్ రహా హై ఆ ఇంకా నా మనసు కొంచెం మారుతుంది చమత్కార్ నహీ హోంగే అద్భుతము అవదు ఆజ్ చమత్కార్ కర్నే వాలే బనేంగే ఆ మీరు ఈ రోజు అద్భుతం చేయడం చేసే వారుగా మారబోతున్నారు చమత్కార్ కర్నే వాలే చమత్కార్ అద్భుతాలు చేసేవారు హలో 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 పరమేశ్వరుకి ప్రియం దేవుని ప్రజలారా చమత్కార్ మనుష్య నహీ కర్తా హై అద్భుతాలు మనుషులు చేయరు ఆ మనుష్య కర్ భీ నహీ సక్తా ఆ మనుషులు చేయలేరు అబ్ మా ఆప్సే ఏక్ సవాల్ పూచ్తా హూ ఆ మీతో ఇప్పుడు ఒక ప్రశ్న అడుగుతున్నాను ఉస్కే బాద్ సందేశ్ కి ఓర్ జాయేంగే ఆ తర్వాత వాక్యంలోనికి వెళ్దాం ఆ మేనే ఆప్సే ప్రామిస్ కియా థా నేను మీకు ఒక మాట ఇచ్చాను 11:30 బజే తక్ ఖతం కర్ దేంగే ఆ ఈ రోజు 11:30 కే నేను ముగిస్తాను 10:30 బజే తక్ హమ్ పౌనే 11 10:45 తక్ మెసేజ్ దేంగే ఆ 10:40 వరకు మరి వర్తమానంలో మనం ఉంటాం ఉస్కే బాద్ హమ్ ఆ కాఫీ లోగో కే లియే ప్రార్థన కరేంగే ఆ తర్వాత నేను చాలా మంది కొరకు ప్రార్థన చేస్తాను ఆర్ కల్
रेपु मैसेज कभी भी खत्म हो वाक्य कावी जब तक सभी लोगों के लिए प्रार्थना नहीं हो जाती अंदर वर के प्रार्थन शायद एक बजे दो बजे रेवी सबके लिए प्रार्थना अंदर पर्सनली प्रार्थना करूँ पर्सनल व्यक्तिगत प्रार्थना करूंगा प्रार्थना हालेलुया केवल गड़बड़ी मत करना अल्लरी प्रेज द लॉर्ड हालेलुया प्रेज द लॉर्ड जोर से बोले गट्टिगा बाजू वाले को पूछो पक् वाल तो अड़कें आपको भूख लग गई क्या हमें काकल अवतुंदा लग गई आकल वेस्तुंदी जिसको भूख लग गई है वो हाथ उठाओ एवरक आकल वेस्तुंदो चेयत्तंडि झूठे अबद्धम हालेलुया हालेलुया Praise the Lord. Praise the Lord. Hallelujah. Hallelujah. मैं आपको एक क्वालिटी बताता हूँ मेरे मैसेज में ना ఒక వర్తమానములో నేను మీకు ఒకటి చూపిస్తాను मैं 4 घंटे 5 घंटे प्रचार करूँ నేను 4 గంటలు 5 గంటలు బోధించిన లోగ్ వాష్రూమ్ కి లేబుట్ కి నీ జాతే ఎవ్వరు కూడా బయట బాత్రూమ్ పవిత్ర ఆత్మ కా ఐసా క్యాప్చరింగ్ హో జాతా పరిశుద్ధాత్మ వలన అలా ఆవరిస్తది ఐసా క్యాప్చరింగ్ హో జాతా వలన అలా ఆవరిస్తది వో బోల్తే హమ్కో జానా పసంద్ నహీ హా మేం బయటకి వెళ్ళడానికి మాకు ఇష్టం లేదు హల్లెలూయా హల్లెలూయా ప్రైజ్ ది లార్డ్ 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 చెప్పండి చెప్పండి హల్లెలూయా చెప్పండి అందరూ అందరూ Hallelujah! Inka, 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 inka. Chip them, chip them. Hallelujah! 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 निकोदिमोस से यीशु मसीह ने पूछा निकोदिम तो देवड़ा ऐसे अड़गुतुना इज़राइल का गुरु होकर इज़राइल की बोधकुड़ा इंदी नहीं जानता कि मैं क्या कह रहा हूँ नेने चेप्पे विषय निको तेलेदा जानते परमेश्वर पिता ने ऐसा यीशु मसीह ने क्यों कहा तेलसा मिको यीशु प्रभु वारा लागे एंदुक चेप्पारु मैं आपको फिर चैलेंज करता हूँ नेने मरला मिको माटे इस्तुना आपने अपनी पूरे लाइफ में ये मैसेज नहीं सुना मैं ओका जीवित मंथट लो कुडे इलांटी वर्तमान में मेरे ऐसे रहस्य को आज आपको बताऊं ओका रहस्य ने मेरे को चेप्पबोतुना यीशु ने कहा ऐसे चेप्पारु जो शरीर से जन्मा वो शरीर है शरीर मूलंगा जन्मिंचिन और शरीर पर जो आत्मा से जन्मा एवरैते आत्मा मूलंगा जन्मिंचारो वो हवा के समान है वारु गाली लागा उन्नारु क्यों कहा यीशु ने जो आत्मा से जन्मा वो हवा के समान है ऐसे अलागु एंदुकु अन्नारु एवरैते आत्ममूलंगा जन्मिंचारो आत्मा से जन्मा है एवरैते आत्ममूलंगा जन्मिंचारो प्रभु ने उसकी तुल्ला हवा के साथ क्यों की है येसु प्रभुल वारु गालिनी दंत एंदुकु पोल्चारु यीशु ने बिना कारण तो ऐसा बोला नहीं होगा कारणम लेकुंडा येसु प्रभुल वारु अला चेप्पलेदु कुछ तो रहस्य होगा एदोका रहस्यम उंटुंदी परमेश्वर की प्रियो देवुनि प्रजलारं बड्डदि ग्रीक भाषलो मैं आपको कुछ बताने जा रहा हूं नेनु मीकु ओकटि तेलियजेयालनुकुंटुन्ना शुरुआती दिनों में आ मोदटि दिनाल्लो जब परमेश्वर अपनी शक्ति का प्रदर्शन करते हैं देवुडु तन शक्तिनि प्रदर्शिस्तुन्नाडु तो जो हिब्रू लोग थे इब्रानी लोग थे हेब्री वाळ्ळु उन्नारु
परमेश्वर की शक्ति का जो प्रदर्शन होता था आप देवन शक्ति अकड़ा पनी चेस्ता उंटुंडा उसके लिए उन्होंने एक शब्द एक नाम दिया था दाने की वारु ओका पेर पेट्ट इच्छार और उसको कहा जाता था रू आक दान अपुड़ वालू चेपे वारु रू आक रू आक रू आक ये हेब्रू लोग परमेश्वर की शक्ति का जो प्रदर्शन होता है इदि हेब्रू लवारु देवुनि ओक शक्ति एदैते प्रदर्शिंपबड़तुंदो उसको कहते हैं रू आक दान्नि वारु चेप्तारु रू आक परमेश्वर की शक्ति का प्रदर्शन देवुनि ओक शक्ति प्रदर्शिंचबड़टम परमेश्वर की शक्ति का प्रदर्शन देवुनि ओक शक्ति प्रदर्शिंचबड़टम हमारे परमेश्वर मन देवुडु नियमों के परमेश्वर है नियमों का देवुडु जिस प्रभु की मैं सेवकाई करता हूँ ए देवुनि ओक सेवा अयिते वो व्यवस्थित के परमेश्वर है वो यरूशलेम ओक देवुडु उनके काम करने के तौर और तरीके है वारु पनि चेसे दानि ओक वारि ओक विधानम उन्नदि कुछ सिस्टम कुछ रूल्स है वारि ओक कोन्नि नियमालु उन्नायि और उसके अनुसार वो काम करते हैं दानि बट्टे वारु पनि चेस्तारु आज आपको मैं कुछ बताने के लिए जा रहा हूँ जोर से बोले गट्टिगा चेप्पंडी तो रू आक रू आक रू आक परमेश्वर की शक्ति का प्रदर्शन देवुनि ओक शक्ति प्रदर्शिंचबड़टम परमेश्वर की शक्ति का प्रदर्शन करते पवित्र आत्मा देवुनि ओक शक्ति नी प्रदर्शिंचेदि परिशुद्धात्मा परमेश्वर की शक्ति का प्रदर्शन करते है देवुनि ओक शक्ति प्रदर्शिस्तारु पवित्र आत्मा परिशुद्धात्मा शक्ति और सामर्थ को शक्ति तो सामर्थ तो और एक शब्द बोला गया है इंकोक शब्दम कूडा चेप्पारु डुनामिस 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 लेकिन मैं डुनामिस पर बात नहीं करूंगा खाने ने दाने विषय में नहीं बात करूंगा इदंता तेलुसु मैं रुआक पर बात करूंगा नेनु रुआक विषय में मात क्या है रुआक एंटी दी रुआक क्या है रुआक एंटी रुआक हम लोग हिंदी में गीत गाते हैं मैंने हिंदी लोग का पाठ पाठते हैं बहने दे उस हवा को छू लेने दे हर एक दिल को बहने दे उस हवा को हवा गाली हवा को गाली हवा गाली हालेलुया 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 परमेश्वर के प्रियजनों देवुनि प्रजलारा पवित्र आत्मा जो परमेश्वर का आत्मा है परिशुद्ध आत्मा देते हैं अदे देवुनि आत्मा इब्री लोग उसको रुआक कहते हैं हेब्रियो लो दानी रुआक अंटारु और कैसा परमेश्वर इस पृथ्वी पे अपने काम करते शक्ति का प्रदर्शन करते हैं परिशुद्ध आत्मा एक देवुड़ एपड़े ये भूमि तो पनी चेस्ता उंटारु पवित्र आत्मा पिंतेकोस्त के दिन परिशुद्ध आत्मा पिंतेकोस्त दिन अमना क्यों लिखा है आंधी की सनसनाहट हुई एंदुकु राया पड़ी उन्नदी अदि तूफान लागा वच्चिंदि क्यों लिखा है आंधी की सनसनाहट हुई एंदुकु राया पड़ी उन्नदी अदि ओक तूफान लागा वच्चिंदि यीशु क्यों कह रहे हैं ఎందుకు ఆత్మ జన్మ హవా కే సమాన్ ఎవరైతే ఆత్మ మూలంగా జన్మించారో వాళ్ళు గాలిని పోలి ఉన్నారు వినండి బైబిల్ మే లిఖా హై బైబిల్ లో రాయబడి ఉంది పరమేశ్వర్ కా ధన్యవాద్ మేరా మొబైల్ ఆ దేవునికి వందనాలు హల్లెలూయా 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 నిర్గమన్ కి పుస్తక అధ్యాయ 10 నిర్గమ కాండం 10వ అధ్యాయం వచన 13 సెలిక జవాబ్ 19 తక్ పడేంగే ఎప్పుడైతే 13వ వచనం నుండి 19 వరకు చదువుతారో कोई पढ़िए हिंदी में और दयचे तेलुगु लोकर चदवंडी 13 से 19 हिंदी में पढ़ो भाई पदव अध्याय अंत मूसा ने अपनी लाठी को मिस्र देश के ऊपर बढ़ाया तब परमेश्वर ने दिन भर और रात भर देश पर पुरवाई बहाई देश में पुरवाई हवा को चलाई ध्यान से सुनना जागृत का विनंडी इस वचन को ध्यान से सुनना वचना ने जागृत का विनंडी आप मूसा ने अपनी लाठी को मिस्र देश पे उठाया एपड़े मोशे तन चेतुलो उन्न कर्रनु ऐगुप्त देशमलो पैकी लेपारु तेलुगु में पढ़ लीजिए तेलुगुलो चदवंडी मोशे ऐगुप्त देशम मीद तन कर्रनु चापगा యెహోవా ఆ పగలంతయు ఆ రాత్రంతయు ఆ దేశం మీద తూర్పు గాలిని విసిరజేసెను ఉదయమందు ఆ తూర్పు గాలికి మెడతలు వచ్చెను ఓకే ఆ పరమేశ్వరుని జా మోషేని లాఠీ ఉఠాయా ఆ ఎప్పుడైతే మోషే తన కర్రను చాపారో పరమేశ్వరుని ఉస్ దేశ్ పర్ హవా కో చలాయా ఆ దేవుడు ఎప్పుడైతే మోషే కర్ర చాపడం జరిగిందో
దేవుడు ఆ ప్రాంతమంత గాలిని వీశారు. లాటి ఉట్టే ఆ కర్రే లేచినప్పుడు హవా చలి అప్పుడే గాలి వీసింది. ఆ హవా మే ఆ గాలిలో లక్కో కరోడో టిడ్డియా ఆ చాలా లక్షల కొలది మిడతలు మిస్సు దేశమే ఆది ఐగుప్తు దేశములో వచ్చేసాయి. ఆ బైబిల్ మే లికా ఉస్నే సారీ ఫసల్ కో ఖరాబ్ కర్ దియా. ఆ బైబిల్లో రాయబడి ఉంది ఆ పంట అంతా పాడు చేసింది. మింటో మే నిమిషాల్లో ఇస్ ఫసల్ కో కాటనే కే లియే ఆ ఏ పంట నైతో కోయాలో మహీనో లగ్ జాతే హై ఆ నెలలు పడతదో ఉస్కో బన ఉస్కో ఊపర్ లానే మే ఉబ్జానే మే మహీనో లగ్ జాతే హై ఆ దాని బాగా వృద్ధి చేయడానికి మింటో మే కానీ నిమిషాలలో మింటో మే నిమిషాలలో పూరి ఫసల్ మిశ్ర సే ఖతం ఆ పంట మొత్తము కూడా పాడైపోయింది. దిన్ భర్ హవా చలి ఆ పగలంతా గాలి వీసింది. దిన్ భర్ హవా చలి ఆ పగలంతా గాలి వీసింది. గింతికి పుస్తక అధ్యాయ 13 గింతికి పుస్తక నంబర్స్ అధ్యాయ 13 సంఖ్యాకాండం గింతికి పుస్తక సంఖ్యాకాండం అధ్యాయ 11 11వ అధ్యాయం గింతికి పుస్తక అధ్యాయ 11 పదకొండవ అధ్యాయం వచన 31 31వ వచనం తరువాత పడియే తరువాత యెహోవా సన్నిధి నుండి ఒక గాలి బయలుదేరి సముద్రము నుండి పూరేళ్లను రప్పించి పాలెము చుట్టూ ఈ ప్రక్కను ఆ ప్రక్కను దిన ప్రయాణమంత దూరము వరకు భూమి మీద రెండు మూరల ఎత్తున వాటిని పడజేసెను. హిందీ మే పడో. పర్ జో పురుష్ ఉస్కే సంగ్ గయే థే ఉన్హోనే కహా 11 అధ్యాయ 11 అధ్యాయ 31 తబ్ యెహోవా కీ ఓర్ సే ఏక్ బడీ ఆంధీ ఆయి. తబ్ పరమేశ్వర్ కీ తరఫ్ సే ఎప్పుడైతే దేవుని వైపు నుండి పరమేశ్వర్ ने मिस्र में अपनी शक्ति का प्रदर्शन करने के लिए ఐగుప్తు దేశములో దేవుడు తన శక్తిని ప్రదర్శించడానికి హవా చలాయా ఆ గాలిని విసిరారు. ఆ పరమేశ్వర్ అప్పుడు దేవుడు ఇంకో లేక జంగల్ మే ఆయే హై ఆ వీరు ఒక అడవిలోకి వచ్చారు. ఔర్ వో లోగ్ ఇజ్రాయెల్ మిస్ర సే బహార్ ఆ గయే హై ఆ ఇజ్రాయెలీ ప్రజలు ఐగుప్తు దేశం నుండి బయటకు వచ్చారు. ఔర్ వో మూసా కో బుల్బులా రహే హై ఆయిగా మోషే మీద వారు హమ్కో చికెన్ మటన్ చాయియే ఆ మాకు చికెన్ మటన్ కావాలి చికెన్ మటన్ చాయియే చికెన్ మటన్ కావాలి మూసా వింతి కర్ రహా హై ప్రభు సే ఆ మోషే దేవుడితో ప్రార్థిస్తున్నాడు. पूरे जंगल के प्राणी को भी मार दिया जाए अड़वी लोना जंतु चंपना तो भी 16 लाख लोगों के लिए मैं मटन कहाँ से लाऊ आएगा 16 लाख मंदिर को रुकने ने ये जंगल में इतना मटन आएगा कहाँ से आई अड़वी लो अंत मटन 16 लाख लोगों के लिए 16 लाख मंदिर को रुको इतना मटन कहाँ से लाऊ अंत मटन एक वाले परमेश्वर ने कहा कन देवड़ चेप्पारु यहोवा कहा था ऐसा छोटा नहीं हुआ देवड़ ओक चेतु कुर्चेगा दो आज तू मेरी सामर्थ को देखेगा అద్భుతాన్ని చూస్తావు నువ్వు మేరీ శక్తి కో దేఖేగా నువ్వు నా శక్తిని చూస్తావు మేరీ శక్తి నా శక్తి మేరీ సామర్థ్య నా సామర్థ్యం ఆజ్ ఇజ్రాయెల్ దేఖేంగే ఈ రోజు ఇజ్రాయెల్ ప్రజలు చూస్తారు బైబిల్ మే లికా హై నా బైబిల్ లో రాయబడి ఉంది ఈశ్వర్ నే దేవుడు సముద్ర పర్ ఆ సముద్రం మీద apni hawa ko chalaya ఆ గాలిని విసిరారు ఆంధి కో చలాయా ఆంధి తుఫాన్ని విసిరారు హవా చలాయా ఆ గాలిని విసిరారు ఆంధి చలాయా ఆ తుఫాన్ని और आंधी और तूफान उस आंधी में आ तूफान लो उस हवा में आ गाली लो क्या हुआ जरिगिंदी बहुत सारे बटेर आ चाला पूरलो बहुत सारा मटन आ चाला मटन इज़राइल की छावनी में आ गया आ इज़राइल दगर को चेसिंदे और बहुत सारा आ गया आ चाला वो चेसिंदे बहुत सारा चाला हालेलुया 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 और ऐसा एक दिन नहीं हुआ उन्होंने काफी दिन तक इसका अनुभव किया चाला रोज वर्क वो अनुभव हर दिन हवा प्रति रोज गाली हर दिन आंधी रोज तूफान रोज मटन इतना मटन इतना मटन परमेश्वर की शक्ति का प्रदर्शन देवड़ियों का शक्ति प्रदर्शन हवा चल रही है गाली विस्तुंदे आंधी चल रही है तूफान वस्तुंदे पहला राज 18 अध्याय మొదటి రాజులు 8వ అధ్యాయం బైబిల్ లో లిఖా హై బైబిల్ లో రాయబడి ఉంది పూరే షోమ్రోన్ మే పూరే ఇజ్రాయెల్ మే అకాల్ తా ఆ ఇజ్రాయెల్ సా అక్కడంతా కూడా కరువు ఉన్నది పరమేశ్వర్ నే ఏలియా సే కహా ఆ దేవుడు ఏలియా తో చెప్పాడు ఏలియా ఏలియా అప్నే ఆప్ కో జాకే అహాబ్ కో దిఖా ఆ నిన్ను నీవు పై అహాబ్ ను కనపర్చుకో అప్నే ఆప్ కో జాకే అహాబ్ కో దిఖా నిన్ను నీవు పై అహాబ్ ను కనపర్చుకో ఇస్ అకాల్ కో మే సమాప్ కర్ రహా హూ ఆ ఈ కరువును నే
నేను ముగించబోతున్నా ఈ సకాల్ కో మే సమాప్ కర్ రహా హూ ఈ కరువు నేను ముగించబోతున్నా హల్లెలూయా హల్లెలూయా 44 సే పడనా ఫస్ట్ కింగ్ చాప్టర్ 18 వర్స్ 44 ఆ మొదటి రాజులు పడ सातवीं बार उसने कहा देख समुद्र में से मनुष्य का हाथ देख समुद्र में से मनुष्य का हाथ ऐसा एक छोटा बादल उठ रहा है। हाँ एलिया ने कहा आहाब के पास जाकर कहो आहाब के पास जाके कहा रथ जुतवा कर नीचे जाओ रथ जुतवा कर नीचे जा कहीं ऐसा ना हो कि तू वर्षा के कारण रुक जाए आगे बढ़ो थोड़ी ही देर के में कौन सा वचन है 45 थोड़े ही देर में आकाश फर्स्ट किंग चैप्टर 18 वर्स 45 18వ అధ్యాయం 45వ వచనం थोड़ी ही देर में कुद्दी से पटलोने थोड़े ही देर में कुद्दी से पटलोने माइक्रोसेकंड కొంచెం ఒక నిమిషంలోనే మినిట్ మే సెకండ్ లోనే థోడే హి దేర్ మే కొద్ది సేపట్లో క్యా హువా ఏం జరిగింది 3.5 సాల్ సే ఆ 3.5 సంవత్సరాల నుండి బారిష్ నహీ హుయీ థీ వర్షం పడలేదు 3.5 సాల్ సే అకాల్ థా 3.5 సంవత్సరం నుండి కరువు ఉంది పానీ కా ఏక్ బూంద్ నహీ హై అక్కడ వర్షపు చుక్క లేదు అకాల్ పడా హై ఆ పూర్తిగా అది ఎండిపోయింది హలో కైసా అకాల్ కి సమాప్తి హుయీ ఆ ఎప్పుడైతే ఆ కరువు సమాప్తి అయిందో కైసే జరూరత్ కి పూర్తి హుయీ ఆ ఎప్పుడు అవసరత తీర్చబడ్డదో కైసే జరూరత్ కి పూర్తి హుయీ అది ఎప్పుడైతే అవసరం తీర్చబడ్డదో కైసే చికెన్ మటన్ కి పూర్తి హుయీ ఆ ఎట్లైతే మటన్ చికెన్ ని వాళ్ళు ఆస్వాదించారో కైసే మిస్ర మే దుష్మన్ కో సబక్ సిఖాయా గయా ఆ ఎట్లై ఐగుప్తుల శత్రుని ఓడించారో దుష్మన్ కో సబక్ సిఖాయా గయా ఆ శత్రుకు ఎప్పుడైతే ఓడించారో దుష్మన్ కో దండ దియా గయా ఆ శత్రుని ఎప్పుడైతే దండించారో మనుష్య కి జరూరత్ పూర్తి కి గయి ఆ మనుష్యుల యొక్క అవసరాన్ని పూర్తి చేశారో అకాల్ కి సమాప్తి కి గయి ఆ యొక్క కరువుని ముగించు చేశారో కైసే ఎట్లా పరమేశ్వర్ కి శక్తి కా ప్రదర్శన ఆ దేవుని యొక్క శక్తి ప్రదర్శించడం రూహ కా ప్రదర్శన ఆ రూహ కా ప్రదర్శన 45 వచనం మే లిఖా హై ఆ 45వ వచనం లో 45 వచనం మే లిఖా హై 45వ వచనం థోడే హి దేర్ మే ఆకాశ సే వాయు ఉడాయి హుయి ఆకాశ సే ఏక్ వాయు ఉడాయి హుయి హవా आसमान से एक हवा आसमान से कुद्दी से पटलों ने आकाशम नुंड ओक गाली वच्चिंदी घटाओं से आंधी से काला हो गया हवा और घटाओं से और आंधी अरे तूफान हवा गाली आंधी तूफान आसमान से एक हवा आकाशम नुंड ओक गाली एक आंधी ओक गाली चलने लगी आवंता गुड़ा विसरतुंदी उस आंधी में आ तूफान लो उस हवा में आ गाली लो काली घटा बादल आने लगे आ नल्लटी मप्पुलु वच्चेसाई बादल आने लगे आ नल्लटी मप्पु वच्चेसिंदी बादल आने लगे आ मग नल्लटी मप्पुलु वच्चेसाई आंधी चली अपुडु गाली वीसिंदी तूफान चला आ तूफान वीसिंदी हवा चली गाली हालेलुया एजकेल के पुस्तक चैप्टर 37 एहेज्केल ग्रंथ 37వ అధ్యాయం ఉస్మే లిఖా హై అందులో రాయబడి ఉంది పరమేశ్వర్ నే పూచా ఆ దేవుడు అడిగారు ఎహెజ్కేల్ ఇస్ సూకి హుయి హడ్డియో కే తరాయి మే తు ఖడా హై ఆ ఎండిన ఎముక లోయలోనే ఉండి నిలబడ్డ ఇస్ సూకి హుయి హడ్డియా ఈ ఎండిన ఎముకలు క్యా అవుట్ కర్ ఏక్ బడి సేనా హో సక్తి హై క్యా ఆ ఇది లేచి ఒక గొప్ప సైన్యం గా ఉండగలదా ఇస్ సూకి హుయి హడ్డియా ఈ ఎండిన ఎముకలు ఇస్ మే కోయి జీవన్ నహీ హై దీంట్లో జీవం లేదు దాస సునియేగా జాగ్రత్తగా వినండి ఇస్ సూకి హుయి హడ్డియో మే ఆ ఎండిన ఎముకలు జీవన్ నహీ హై जीवम ले दो क्या इसमें जीवन आ सकता है क्या इंदुलो जीवम पाया गलवा यीशु ने कहा यीशु चप्पर जब उस पर विश्वास करेगा यावर ना लो विश्वास उसके हृदय से वाई हृदय जीवन की जल की नदियां बह के निकलेगी जीव चल अपना तो लो पाए हालेलुया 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 बाइबल में लिखा है बाइबल राय बड़ी उंदे नसे आ गई नसे नस ఆ నరాలు వచ్చేసాయి హడ్డియో పే నస్ ఆ గయి ఆ ఎముకలకు నరాలు వచ్చేసాయి ఉస్కే ఉపర్ మాస్ ఆ గయా ఆ దాని మీద మాంసం వచ్చేసింది ఉస్కే ఉపర్ చమడా బి ఆ గయా ఆ చర్మము కూడా వచ్చేసింది నస్ ఆ గయి నరాలు వచ్చాయి మాస్ ఆ గయా మాంసం వచ్చింది చమడా బి ఆ గయా చర్మము కూడా వచ్చేసింది లేకిన్ అబి బి డెత్ బాడీ హై ఆ కానీ ఇప్పుడు కూడా అది శవమే అబి బి డెత్ బాడీ హై ఇప్పుడు కూడా శవమే క్యూ ఎందుకు నస్ హై ఆ నరాలు ఉన్నాయి మాస్ హై మాంసం ఉంది చమడా బి హై చర్మము కూడా ఉంది లేకిన్ అబి బి డెత్ బాడీ హై ఇప్పుడు అది శవమే బైబిల్ మే లిఖా హై బైబిల్ లో రాయబడి ఉంది కలీసియా విశ్వాసుల ఈ మసీహ్ కి దేహ హై ఆ ఇది దేవుని ఒక బాడీ
ఏక శరీరం మసీకి కలిసియా ఆ దేవుని యొక్క ప్రజలారా యే దేహ ఆ ఇది ఒక శరీరం ఆ బైబిల్ కహతీ హై ఆ బైబిల్ చెప్తుంది జి శరీర్ మే ఏ శరీరములో జి దేహ మే ఏ దేశ దేహలో ఆత్మ నహీ ఆత్మ లేదు వో డెత్ బాడీ హై ఆ ఇది ఒక శవం ఆర్ కోయి డెత్ బాడీ కిసీ కే లియే కుచ్ నహీ కర్ సక్తీ ఆ ఏ శవము కూడా ఎవరికి పనికి రాదు జో చర్చస్ మే పవిత్ర ఆత్మ నహీ హై ఆ ఏ చర్చలల్లో అయితే పవిత్ర పరిశుద్ధ ఆత్మ లేదు వో డెత్ కలిసియా హై ఆ అది చచ్చిన శవముతో సమానం కలిసియా కిసీ కే లియే కుచ్ नहीं कर सकती शवम यवर के पानी की रातो इसलिए आपको आना है एक ऐसी कलीसिया में मेरी एलांटी सेवलो रावल अंटे ये मर्सी कलीसिया में आई ओके सेवलो जहाँ पर पवित्र आत्मा से भर कर चलाया जाता है आये करे तो परिशुद्ध आत्मा तो निंदु को जहाँ पर बुद्धि से नहीं चलाया जाता आये करे तो बुद्धि तो नड़ पर जज्बात में नहीं चलाया जाता यवर ऐसे उधरे कम तो नड़ पर पवित्र आत्मा से चलाया जाता है परिशुद्ध आत्मा तो नड़ पर प्रॉफिट है यीशु की उपस्थिति पे कह रहा हूँ देवनियों का सन्निधि लो आप कभी भी एक भी मैसेज को मेरे को रिकॉर्ड करके नोट्स करके आप कभी भी नहीं देखेंगे ఎప్పుడు కూడా మీరు నా వర్తమానాన్ని విని రికార్డ్ చేసింది గాని రాసింది గాని చూడరు బ్రదర్ అండ్ సిస్టర్ బ్రదర్ సోదరి సోదరుడా పవిత్ర ఆత్మ పరిశుద్ధ ఆత్మ పవిత్ర శాస్త్ర కో లిఖా హై ఎవరైతే పరిశుద్ధ ఆత్మ మేరే అందర్ హై అది నా లోపల ఉంది మేరే అందర్ హై అది నా లోపల ఉంది వో ముస్కో బతాతా హై అన్నాకు చెప్తుంది వో ముస్కో సికాతా హై అన్నాకు నేర్పిస్తుంది వో ముస్కో బుల్వాతా హై అన్నా తో మాట్లాడిస్తుంది రకా రకా పాతనా సేకే हालेलुया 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 परमेश्वर ने एचकेएल को पूछा हां यीशु प्रभु एचकेएल तो अड़गारु एचकेएल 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 ये सूखी हुई हड्डियां ये एंड नेम कलो इसमें जीवन आ सकता है दिन तो जीवम रागलदा नसे तो है నరాలైతే ఉన్నాయి మాస్ తో హై మాంసం కూడా ఉంది ఆ గయా హై ఆ వచ్చేసింది చమడా భీ ఆ గయా హై చర్మం కూడా వచ్చేసింది హమారే టీచర్ నే హమ్ కో సికాయా ఆ వారి యొక్క టీచర్ గారు వారికి నేర్పించారు నస్ नरम नस नरम ये प्रार्थना का जीवन है आ इदि प्रार्थना जीवितम मांस आदा मांसम ये परमेश्वर का वचन है आ इदि देवुनि ओक वाक्यम और बाइबल में लिखा है चमड़ा आ बाइबल लो रायबड़ी उन्नति चर्मम ये प्रेम का प्रतीक है आ इदि प्रेम ओक पत्रिका उत्पत्ति की पुस्तक अध्याय 3 आ आदिकांडम 3व अध्यायम अध्याय 3 में परमेश्वर ने पशु को काटा आ अकड़ा पशु ने వదించారు ఉస్కే చమడే సే ఉన్కా నంగాపన్ ఢాప్ దియా ఆ దాన ఆ చర్మాన్ని తీసి దాంతో కప్పారు నీతివచన్ ప్రొబబ్స్ నీతివచన్ నీతి సూత్రం సామెతలు గ్రంథం సామ్స్ కే పెహలే ఆ సామెతలు సారీ సామ్స్ కే బాద్ సామెతలు ఓ సామెతలు ఉస్మే అధ్యాయ చాప్టర్ 10 వర్స్ 12 ఆ 10వ అధ్యాయం 11వ వచనం బేర్సే తో చగడేపన్ హోతే హై నీతిమంతుని నోరు జీవపు ఊట అచ్చదు నీతిమంతుని నోరు జీవపు ఊట భక్తిహీనులనోరు బలత్కారము మరుగుపరచును బేర్సే తో జగడ ఉత్పన్న హోతే పరంతు ప్రేమ సారే అపరాధ కో ఢాప్ దేతా హై ఆ ఎక్కడైతే గొడవలు అవుతుందో అక్కడ అంత కూడా గలిబిలిగా ఉంటుంది ప్రేమ అన్నిటిని కప్పుతుంది ప్రార్థన తో హై ప్రార్థన అయితే ఉంది వచన తో హై వాక్యం అయితే ఉంది ఆరాధన తో హై ఆరాధన కూడా ఉంది వా పవిత్ర ఆత్మ నహీ హై కానీ అక్కడ పరిశుద్ధ ఆత్మ లేదు బహుత్ ముష్కిల్ హో జాయేగా చాలా కష్టం అవుతుంది బహుత్ ముష్కిల్ హో జాయేగా చాలా కష్టం అవుతుంది చాలా జాగ్రత్తగా నేను చూస్తున్నాను పవిత్ర ఆత్మ ఉతర్ గయా హై ఇగో పరిశుద్ధ ఆత్ముడు ఇక్కడ దిగి ఉన్నాడు పవిత్ర ఆత్మ పూర్తి తరికే సే ఉతర్ గయా ఇగో పూర్తిగా ఇక్కడ పరిశుద్ధ ఆత్మ దిగి ఉన్నాడు ఉతర్ గయా హై ఇగో ఇక్కడ పూర్తిగా దిగి ఉన్నాడు ఈ సమయంలో ఈ సమయంలో ఈ సమయంలో పవిత్ర ఆత్మ కా బప్తిస్మా ఆ పరిశుద్ధ ఆత్మ అభిషేకం పవిత్ర ఆత్మ కా బప్తిస్మా పరిశుద్ధ ఆత్మ బప్తిస్మా పరమేశ్వర్ కే ప్రియజనో ఆ దేవుని ప్రజలారా కల్ ముఖ్య సందేశోగా రేపు ముఖ్యమైన వర్తమానం ఉంటుంది కల్ ముఖ్య సందేశోగా రేపు ముఖ్యమైన వర్తమానం ఉంటుంది కల్ ముఖ్య సందేశోగా రేపు ముఖ్యమైన వర్తమానం ఉంటుంది నేను చాతో కి కల్ తో సమయం ముజే దియా జాయ్ ఆ నేను కోరుకుంటున్నాను రేపు నాకు సమయం ఎక్కువ ఇవ్వగలరు కల్ సుబ ఆర్ కల్ దుపేర్ ఆర్ కల్ షామ్ మేం అప్నే మెసేజ్ కో కంప్లీట్ కర్ సకూ రేపు మధ్యాహ్నం రేపు రాత్రి నా వర్తమానం నేను పూర్తి చేయాలి హల్లెలూయా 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 బైబిల్ మే లిఖా హై ఆ బైబిల్ లో రాయబడి ఉంది జబ్ సబ్ కుచ్ బన్ గయా ఆ ఎప్పుడైతే తయారైపోయిందో తో ఏక్ ఆంధీ చలీ అప్పుడు ఒక గాలి వీసింది ఎహెచ్కేల్ కి పుస్తక మే లిఖా ఏక్ ఆంధీ చలీ ఆ ఎహెచ్కేల్ లో రాయబడి ఉంది ఒక గాలి వీసింది వచన 10 11 మే లిఖా ఏక్ ఆంధీ చలీ ఆ 11వ 10వ వచనంలో మనం చూస్తున్నాం ఒక గాలి వీసింది ఆ ఉంటి అందర్ సమా గయి ఆ వారి లోపల అది ఆర్ ఉన్మే సమా గయా పట్టది అరుణ్మే సమా గయా వారి లోపల నింపబడ్డది అరుణ్మే సమా గయా వారి లోపల నింపబడ్డది అరుణ్మే సమా గయా ఎప్పుడైతే నింపబడ్డది బైబిల్ మే లిఖా హై బైబిల్ లో రాయబడింది ఉత్కర్ ఏక్ బడీ సేనా ఖడీ హో గయి అది లేచి గొప్ప సైన్యముగా నిలబడ్డది జబ్ పరమేశ్వర్ నే ఆదమ్ కో బనాయా అది ఎప్పుడైతే దేవుడు ఆదమ్ ని చేసాడో మిట్టి సే బనాయా ఆ మట్టి తో చేసాడో ప్రభు ని క్యా కియా దేవుడు ఏం చేసాడు క్యా కియా ఏం చేసాడు ఫూకా ఊదిండు ఫూక్నే పర్ క్యా హోతా హై ఆ ఊదితే ఏమవుతుంది హవా నికల్తీ హై ఆ గాలి వస్తుంది ఫూక్నే పర్ క్యా హోతా హై
ऊदते एमवुतुंदी क्या होता है एमवुतुंदी फूंकने पर क्या होता है आ ऊदते एमवुतुंदी आप अपने हाथ को ऐसा रखिए मी चेत निलबेट्टंडी रखिए ऐसे हाथ को इट्लाट्ला बेट्टंडी और फूंकिए इपड़ मीरू ऊदंडी फूंकिए ऊदंडी ब्रदर प्लीज ऐसे हाथ को रखिए फूंकिए आ ऊदंडी फूंको सब फूंको अंदर गुड़ा क्या फील कर रहे हैं आमी के एम अनुभविस्तुन्नारु क्या फील कर रहे हैं एम अनुभविस्तुंदी गाली क्या फील कर रहे हैं एम अनुभविस्तुन्नारु हवा गाली मैं सुनाली ऐसे कीजिए क्या फील कर रहे हैं एम अनुभविस्तुन्नारु चप्पंडी चप्पंडी तो परमेश्वर ने क्या किया आ देवुडु एम चेसारु आदम के नत्नों में क्या फूंका आदम యొక్క నాసిక రసంలో ఏమొదారు जीवन का श्वास आ जीवपु का श्वास जीवन का आत्मा आ जीविंचे आत्मा बाइबल में का जीवन का आत्मा आ बाइबल में रायबड़े उंदे जीवन जीव जो हवा थी एदैते गाली उंदो यीशु मसीह चेलो के पास आया आ यीशु प्रभु शिष्युल दग्गरिकि वच्चारु उन्नने फूका वार मीद ऊदार हवा गाली अंदर से हवा आ लोपल नुंची गाली जब अंदर से बाहर निकलती है हवा आ एपड़ैते लोपल नुंची गाली बयटकु वस्तुंदो आप जानते हैं मेरे ते मीकु तेलुसु जब आप बात करते हैं मेरे एपड़ैते मात्लाडतारु मुझसे क्या निकलती है आ नोट नुंची एम वस्तुंदी हवा गाली इसलिए बाइबल में लिखा है अंदके बाइबल लो रायबडि आपके शब्दों में आ मी ओका माटल्लो सामर्थ्य आ बागा साव प्रभावम उंदी क्योंकि आपके शब्दों में मी ओका जब आप बोलते हैं मेरे एपड़ैते माटलाड आप बोलते हैं मीर माटलाडतारु सामर्थ्य भर आती है आ बयट ओका प्रभावम वस्तुंदी वो जो शब्द के साथ जो हवा है आ माट तो एदैते गाली वस्तुंदी आज लोग संदेश को प्रचार कर रहे हैं आ ई रोज चाला मंदी उपदेशम चेस्तुन्नारु शब्द तो जा रहा है आ बयट शब्दमैते पोतुंदी लेकिन शब्द के साथ आ कानी आ शब्दम तो पाटु पवित्र आत्मा नहीं जा रहा है आ परिशुद्धात्मा पोवट्लेदु शब्द के साथ आ शब्दम तो पाटु पवित्र आत्मा की सामर्थ्य हमारे शब्दों के साथ मिलकर जा रहा है परिशुद्धात्मा का सामर्थ्य हमारे मोटर और जब शब्दों के साथ माटल्लो पवित्र आत्मा की सामर्थ्य आएगी आ परिशुद्धात्मा का सामर्थ्य वहां पर कार्य होगा आकड़ कार्यम जरुगुतुंदी आप लोग पवित्र लोग हैं आ मेरा परिशुद्धమైన ప్రజలు जब आप बोलते हैं ఎప్పుడైతే మీరు మాట్లాడుతారు సమర్థ కర్ బోలియె ఆ చాలా జాగ్రత్తగా మాట్లాడండి ఎప్పుడైతే మీరు మాట్లాడుతారు సామర్థ్య భార్ आती है ఆ సామర్థ్యం బయటకు వస్తుంది ఇస్లే కమ్ బోలియె అందుకే మీరు చాలా తక్కువ మాట్లాడండి जो बोल रहे सोच कर बोलिए ఆ ఏదైతే చెప్తున్నారో అది ఆలోచించి చెప్పండి అన్యతా మూ బంద్ రఖియే ఆ లేకపోతే నోరు మూసుకొని ఉండండి హల్లెలూయా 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 నికోదిమోస్ సే ప్రభు నే కహా ఆ నికోదిమ్ తో ప్రభు చెప్పారు जो आत्मा से जन्मा है एवरैते आत्ममूलंगा जन्मिंचारु वो हवा के समान है अवर गाली तो पोली उन्नारु वो हवा के समान है अवर गाली नी पोली उन्नारु पेंतेकोस्त के दिन आ पेंतेकोस्त दिन अध्याय दो में लिखा है आ रेंडो अध्यायमलो वचन एक दो में लिखा है आ ओकटो वचनम रेंडो वचनम वो लोग जहां बैठे हुए थे अवर एकडैते कूचोनी उन्नारु वो लोग जहां बैठे हुए थे अवर एकडैते कूचोनी उन्नारु वो प्रार्थना कर रहे थे अवर प्रार्थना चेस्तुन्नारु दसवा दिन था आदि पदो रोज अचानक से अकस्मात्तुगा आसमान में आकाशम नुंडि एक आंधी की सनसनाहट हुई आ ओका तूफान ओक शब्दम वो आंधी क्या है आ तूफान एंटी वो आंधी की सनसनाहट हुई आ तूफान ओका वो आंधी की सनसनाहट हुई आ तूफान ओका शब्दम वो आंधी आ तूफान वो आसमान की आंधी आकाशमलो वो स्वर्ग की आंधी आ परलोकपु तूफान वो परमेश्वर की सामर्थ्य अरे देवुनी ओका शक्ति वो परमेश्वर की शक्ति अरे देवुनी शक्ति जिसको रुआ कहते हैं आदिने रुआ कहते हैं जिसको पवित्र आत्मा कहते हैं इन्हें परिशुद्धात्मा क्या हुआ ये जरगिंदे क्या हुआ ये जरगिंदे जो कमरे में बैठे थे एक रूम ले रहे हैं भर गए हमारे निपबड्डर भर गए निपबड्डर भर गए निपबड्डर वो कमरा पूरा पवित्र आत्मा से भर गया आ रूम अंता गुड़ा पापा परिशुद्धात्मा तो निपबड्डदी वो डूबे हुए थे आवारो मुनिगी उन्नारु पूरा कमरा भरा हुआ था आ कमरा ना रूम अंत चेलों ने बपतिस्मा लिया आ शिष्यलु बपतिस्मा तीसुकुन्नारु यही एक स्थान है पूरे बाइबल में आ इदे ओक स्थानम उंदि बाइबल लो जो बताता है कि चेलों ने बपतिस्मा लिया आ शिष्यलु बपतिस्मा तीसुकुन्नारु उन्होंने पवित्र आत्मा का बपतिस्मा लिया आ परिशुद्धात्मा बपतिस्मा तीसुकुन्नारु पवित्र आत्मा का बपतिस्मा लिया परिशुद्धात्मा बपतिस्मा तीसुकुन्नारु उन्होंने पवित्र आत्मा का बपतिस्मा लेने के बाद आवर परिशुद्धात्मा बपतिस्मा तीसुकुन्नारु जिस पत्रस ने यीशु का इंकार किया आ देवुडु तिरस्करिंचिंडो जिसने प्रभु यीशु का अपमान किया आ यीशु प्रभु ने अवमानिंचिंडो वो उठकर खड़ा हो गया आ लेचि निलबड्डाडु वो उठकर खड़ा होकर प्रचार करने लगा आयन लेचि निलबड़ी उसने मौत की फिक्र नहीं किया आयन चावडानिकी कूडा वो चूहा आयन एलुकलागा वो पत्रस चूहा आ ये पेतुरु एलुकलागा वो शेर बनकर उठ गया आ इपड़ आयन पुलीलागा लेसा वो शेर बनकर उठ गया इपड़ आयन पुलीलागा लेसा वो शेर बनकर उठ गया अपड़ पुलीलागा लेसा वो आत्मा से भरकर आयन आत्मा तो निंपबड़ी संदेश देने लगा आईगा उपदेश बाइबल बताती है बाइबल जपतुंदी जब वो संदेश दे रहा था एपड़ैते आयन उपदेश उसके संदेश से आयन वाक्य 3000 लोगों ने मन फिराया आ 3000 मंदि
आज के संदेश रोज कितने संदेश हो गए लेकिन एक पापी मन नहीं फिरा रहा है पापी क्यों केवल वो संदेश है वो पवित्र आत्मा की सामर्थ नहीं है परिशुद्धात्मक मन को फिराने की शक्ति मन सुमार्चे शक्ति पाप को निरुत्तर करवाने पाप को रियलाइज कराने वाला पापानी ओपिंचे शक्ति मनुष्य नहीं है मनुष्य गाद पवित्र आत्मा है परिशुद्ध जॉन चैप्टर 16 वर्स 8 जब यूहन्ना 16 वचन 8 यूहन सुवार्ता 10 अध्याय उसमें लिखा है पवित्र आत्मा जब आएगा मनुष्य को उसके पापों से वारे वारे पापालनु वो उसको रियलाइज कराएगा वारे ने ओपिस्ताडु हेलो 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 अब पवित्र आत्मा से भरा हुआ पत्रस पवित्र आत्मा तो निंडुकोनी उन्ना पेतुरु वो मंदिर में जा रहा है आयना मंदिर आने की वेल्थुन्नाडु वहाँ पर एक लंगड़ा बैठा है अकड़ो का कुंटी वाइन उन्नाडु वहाँ एक लंगड़ा बैठा है अकड़ो का कुंटी आयना कुछुन्नाडु वो लंगड़े को उसने देखा आयना कुंटी आयना चूसिंडु उसने देखा कि ये मुझसे कुछ चाहता है आयना अनुकुटना इनको ना यद्दन उन्डे तो अवसरम उंदी ये मुझसे कुछ चाहता है इनको ना यद्दन उन्डे तो अवसरम उंदी उसने कहा सुन आयन अन्नाडु विनु सोना चांदी मेरे पास नहीं है वेंडि बंगारम ना दग्गर लेवु लेकिन यीशु के नाम से कहता हूँ कानी येसु नाममलो चेप्तुन्नानु उठ ले चल नडु फिर तिरुगु बाइबल कहती है बाइबल चेप्तुंदी जब पत्रस ने कहा पेतुरु एप्पुडैते चेप्पिंडो पत्रस ने कहा जब पेतुरु अयिते एप्पुडु चेप्पिंडो उसके पांव में आयन काललो बल आ गया बलम वच्चेसिंदि वो लंगड़ा कुंटीवाड़ जो 40 साल से लंगड़ा था नलभ संवत्सरा उठकर आयन लेची कूदने लगा आयन दुंकड़ प्रारंभ बाइबल बताती है बाइबल चेप्तुंदी पत्रस जा रहा है पेतुरु पोतुन्नाडु सारे बीमार लोग रखे गए हैं अंदरू कूडा लोपलकु पोयारु उसकी शैडो से आयन नीडनु उसके शैडो से आयन नीडतो लोग चंगे हो रहे हैं चाला मंदी बागवुतुन्नारु उसकी शैडो से लोग चंगे हो रहे हैं चाला मंदी बागवुतुन्नारु हेलो पवित्र आत्मा से भरे रहेंगे एप्पुडैते मीरु परिशुद्धात्मतो निंडुकोनि उन्नारु प्रचार कर रहा था पेतुरु प्रचार करते करते उपदेशम चेस्तु प्रचार करते करते उपदेशम चेस्तु सभी के ऊपर पवित्र आत्मा उतर कर आ गया अंदरि मीदिकि परिशुद्धात्मा दिगि वच्चिंदि प्रचार को सुनते सुनते वाक्यान्नि विंटू कई लोग आत्मा से भर गए चाला मंदी आत्मतो निंपबड्डारु कई लोग आत्मा से भर गए चाला मंदी आत्मतो निंपबड्डारु लोगों ने पूछा मनुष्यु अडिगारु अब हम क्या करें इप्पुडु मेमेम चेयाले हम क्या करें मेमेम चेयाले हम क्या करें नेनेम चेयाले पवित्र आत्मा से भरा हुआ सेवक పరిశుద్ధాత్మతో నిండుకున్న సేవకు భూమి అంతటిని కూడా తలకిందులు చేయగలడు భూమి అంతటిని తలకిందులుగా చేయగలడు యేసు మసీనే కహా యేసు ప్రభు చెప్పారు रुकना आगो जाना मत एक वेल्लद्दु यरूशलेम को छोड़ के जाना मत यरूशलेम ने विड़िचिपेट्टी पोवद्दु जब तक स्वर्ग से सामर्थ को नहीं प्राप्त कर लेते परलोकम नुंडी नुव्वु प्रभाव पोंदेंत वरकु यहां से जाना मत नुव्वु इक्कडि नुंडी पोवद्दु आज कोई भी जाना मत ई रोज एवरु पोवद्दु आप प्रार्थना के साथ में रहिए मेरे प्रार्थना पूर्वकंगा उंडंडि पवित्र परमेश्वर के सामने गिड़गिड़ाइए परिशुद्धुनि परिशुद्धात्मा दग्गर मीरु तेल्लडिलु चेयंडि पवित्र आत्मा के प्रति प्यासे हो जाइए परिशुद्धात्मा को मेरे दाहम कलिगि उंडंडि मेरा समझ में नहीं आ रहा नाकु अर्थम अवता लेदु 21वीं सेंचुरी 21वीं शताब्दी 21वीं सदी 21वीं सदी 21वां शताब्दम 2000 साल से 2000 సంవత్సరం నుండి కలీసియా में విశ్వాసులు क्यों पवित्र आत्मा के बारे में कलीसिया के लोगों को नहीं सिखाया जा रहा ఎందుకు వారికి పరిశుద్ధాత్మ గురించి నేర్పించలేదు जब दुनिया में थे యేసు ప్రభు లోకములో ఉన్నప్పుడు उन्होंने बार बार पवित्र आत्मा के बारे में सिखाया వారు మాటి మాటికి పరిశుద్ధాత్మ గురించి చెప్పారు बार बार पवित्र आत्मा के बारे में चर्चा की మాటి మాటికి పరిశుద్ధాత్మ గురించి చెప్పారు उसके बाद चेले जब थे ఎప్పుడైతే శిష్యులు ఉన్నారు बार बार पवित्र आत्मा के बारे में बातें की వారు చాలా విషయాలు పరిశుద్ధాత్మ గురించి బైబిల్ లో లిఖాయ पवित्र आत्मा पवित्र आत्मा पवित्र आत्मा బైబిల్ అంతట్లో పరిశుద్ధాత్మ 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 కైస పవిత్ర ఆత్మ కో సైడ్ కర్ సకతే హై మేర్ పరిశుద్ధాత్మ ను ఎలా పక్కకు పెడతారు యేసు మసీహ జానే కే బాద్ యేసు ప్రభు పోయిన తర్వాత యేసు కే ఆనే తక్ ఏసే వచ్చేంత వరకు అప్పుడు సేవకై కర్ రహే హై మీరు ఏ సేవ అయితే చేస్తున్నారు పవిత్ర ఆత్మ కర్ రహే హై ఆ పరిశుద్ధాత్మ చేస్తున్నారు యేసు మసీహ బాదలో పే ఆయేంగే యేసు ప్రభు మేఘాల మీద రాస్తారు ఆ కలిస జబ్ ఉఠా లీ జాయేగీ విశ్వాసులు ఎప్పుడైతే ఎత్తబడతారో ఉస్కే బాద్ పవిత్ర ఆత్మ జీ కా కామ్ ఖతమ్ అప్పుడు పరిశుద్ధాత్మ పని ముగించబడుతుంది యే జో సమయ హై ये जो समय है इदेदैते समय मुंदो ये पवित्र आत्मा जी का समय है आ इदी परिशुद्धात्मा समय ये पवित्र आत्मा जी का समय है ए परिशुद्धात्मा समय मैं आपको कल बताऊंगा नहीं मैं कुरेप చెప్తాను पवित्र आत्मा को प्राप्त करने के बाद आ परिशुद्धात्मनु उसके बाद हमको क्या करना है आ मैं उन्हें मेम चाहिए उसके बाद हमको क्या करना है आ तरवात मैंने मेम चाहिए हेलो हेलो कलीसिया
कलीसिया इस देश में, इस राज्य में, अगर आपको परिवर्तन लाना है, आपको रिवाइवल लाना है, तो मैं आपसे कहता हूँ, आप पवित्र आत्मा को मांगिए। मेरे परिशुद्ध आत्मा को मांगिए, परमेश्वर मेरे भारत में पवित्र आत्मा को भेज, मेरे भारत में पवित्र आत्मा को भेज, मेरे भारत में पवित्र आत्मा को भेज, मेरे गांव में पवित्र आत्मा को भेज, मेरी कलीसिया में पवित्र आत्मा को भेज, यीशु मसीह ने कहा, यीशु प्रभु चेप्पारु, पवित्र जब तक पिता की प्रतिज्ञा पूरी नहीं हो जाती, आ तंद्री ओका प्रतिज्ञा एपड़ैते पूर्ति अवदो, जो भविष्यवक्ता योएल के द्वारा कही गई थी, आ एपड़ैते आ योएल प्रवक्ता द्वारा चेप्पबड्डदो, उसने कहा, आयन चेप्पारु, उन दिनों के बाद, आ तर्वाता, मैं अपना आत्मा, ना आत्मनु, सब प्राणियों पर उंडेलूंगा, आ नेनु प्रति ओक्करि मीद कुमारिस्ता, सब प्राणियों पर उंडेलूंगा, नेनु अंदरि मीद कुमारिस्ता, उनके बेटे बेटियां, आरे कुमार भविष्यवाणी करेंगे, वारु प्रवक्ता, उनके जवान, वारु यवनस्तु, दर्शन देखेंगे, दर्शन पूर्ण नहीं है, स्वप्न देखेंगे, भारत देश को जरूरत है, भारत देश को अवसरम, हमारे गांव को जरूरत है, मना ऊर का अवसरम, हमारे शहर को जरूरत है, मना पटना का अवसरम, परिषदताओं की प्रवक्ता लई, पास्टर, पास्टर आपके लिए प्रोफेसी कर रहा हूं, आपके मिनिस्ट्री में, आपकी सेवकाई में, मी सेवलो एक प्रोफेट आके गया है, ओक प्रवक्ता वच्ची पोयाडु, प्रोफेट मोसेस, प्रवक्ता मोजेस, I am not a prophet, नेन प्रवक्ता कानु, I am a supernatural prophet, नेन असाधारणमैन प्रवक्तनु, I am not a prophet, नेन प्रवक्तनु गादु, I am not a prophet, नेन प्रवक्तनु गानु, but I am the supernatural prophet, नेन असाधारणमैन प्रवक्तनु, and I prophesy the name of Lord Jesus, येसु नामములోనే మీకు ప్రవచిస్తున్నాను, కుక్క కుక్కకు జన్మ देता है, కుక్క కుక్కనే కంటుంది, షేర్ షేర్ కు జన్మ देता है, పులి పులినే కంటుంది, భవిష్యత్తు భవిష్యత్తుతాంకు జన్మ देता है, ప్రవక్తా ప్రవక్తనే కంటాడు, సునియే विनंदे सुनिए विनंदे सुनिए विनंदे सुनिए विनंदे आपकी मिनिस्ट्री से आमियों का सेवलो एक दो भविष्यवक्ता नहीं उठेंगे ओकर इधर गादू प्रवक्तल वच्चे दी दो साल के अंदर रेंडु समच्चराल लोपु कम से कम एक्वा कंटे एक्वा 200 भविष्यवक्ता उठेंगे 200 मंदी प्रवक्तलु लेस्तारु 200 प्रोफेट्स 200 मंदी प्रवक्तलु लेस्तारु आपकी कलीसिया भविष्यवक्ताओं को जन्म देगी अंदर प्रवक्ता इस समय देश को जरूरत है भविष्यवक्ता की प्रवक्ता चाला अवसर में देश भविष्यवक्ता राजा के सामने खड़ा होता है प्रवक्ता राजा दर निपड़ता भविष्यवक्ता राजाओं को चेताता है प्रवक्ता राजा राजु मैं यीशु के नाम से कह रहा हूँ यीशु नाम आपकी मिनिस्ट्री सेवा इसके बाद एक अलग सीजन में जा रही है इनका वेर बार एक अलग मौसम बदल रहा है रीति का मारा बोतुंदे एक अलग सीजन वेरे सीजन लागा ये प्रोफेटिकल सीजन है आये प्रवक्ता सीजन ये प्रोफेसी टाइम है आये प्रवचन समय मैं यीशु मसीह के नाम से यीशु नाम लो चेप्तुना आपके मिनिस्ट्री से मैं ओका सेवा आपके परिवार से मैं कुटुंबमलो नुंडी भयानक भविष्यवक्ता उठेंगे चाला मंदी भयंकरमैन प्रवक्ता लेस्तारु विश्व के लिए भविष्यवाणी की जाएगी आमे अंदरी कोरकु कूडा प्रवचिंचबोतुन्नारु राष्ट्रों के लिए भविष्यवाणी की जाएगी राष्ट्रल कोरकु प्रवचनालु चेस्तारु इससे पहले कि दुनिया का अंत हो అంతకంటే ముందు ఈ లోకమంతా ముగించబడుతుంది భవిష్యత్తుకు ఆయేంగే ఆ బైబిల్లో రాయబడి ఉంది ఇద్దరు ప్రవక్తలు వస్తారు ఒకరు ఏలియా వస్తారు ఏక హనోక్ ఆయేగా ఒకరు హనోక్ వస్తారు ఉనికి ఆనేకే పెహలే వారి వారు రాకంటే ముందు ఏక సామర్థ్య భవిష్యత్తుకు ఈ సేవకై ఆ ఒక సేవలో ఒక అద్భుతకరమైన ప్రవక్త ఆప్కే బచ్చే కరేంగే ఆ మీ పిల్లలు చేస్తారు ఆప్కే బచ్చే కరేంగే మీ పిల్లలు చేస్తారు ఆప్కే జవాన్ కరేంగే మీ ఒక యవనస్తులు చేస్తారు హలో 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 మ్యాన్ ఆఫ్ గాడ్స్ దేవుని సేవకుల యేసు కే నామ సే యేసు నామములో ఐ యామ్ ద ప్రొఫెట్ మోసెస్ ఐ ప్రవక్తగా ఉన్న మోషే ఐ ప్రొఫెసైజ్ ద నేమ్ ఆఫ్ లార్డ్ జీసస్ మీ అందరికి యేసు నామములో ఆ సే ప్రవచిస్తున్నా అబి సే ఇప్పటి నుండి నబూవత్ కర్నే వాలా ఆత్మా ఐ పరిశుద్ధాత్మ नबुवत करने वाला प्रोफेसी करने भविष्यवाणी करने वाला आत्मा प्रवचन से परिशुद्धात्मा भविष्यवाणी करने वाला आत्मा परिशुद्धात्मा प्रवचन से परिशुद्धात्मा यीशु के नाम से यीशु नाममलो यीशु के नाम से यीशु नाममलो मैं आपके ऊपर उतरता देख रहा हूँ मैं अंदर में दिगुतु इस समय इपड़े इस समय इपड़े ब्रदर पास्टर रिसीव कीजिए पास्टर लारा मेरे अंदर पोंदुकोंडे आई एम नॉट यू एनकरेजमेंट मैं आपको उत्साहित नहीं कर रहा हूँ मिम्मल्नि उज्जीवम चेस्तलेनु मैं आपको तसल्ली नहीं दे रहा हूँ मिम्मल इंका एदो चेप्पालनी का
కాదు మే ఆప్కో రియాలిటీ కే ఆప్కో మే వాస్తవికత కే రహా హూ ఆ ఏదైతే నిసముందు అదే నేను మీతో చెప్తున్నాను ఆప్కి మినిస్ట్రీ మే మీకు సేవలో ఆసే ఈ రోజు నుండి జిస్ పరివార్ మే ఆప్ జాయెంగే ఆ ఏ కుటుంబానికి మీరు వెళ్తారు కదం రక్నే సే పెహలే ఆ మీరు అడుగు పెట్టక ముందే గాడి కో పార్క్ కర్నే సే పెహలే ఆ బండిని మీరు దిగక ముందే పరమేశ్వర్ ఘర్ కి సారి సమస్యల కో ఆప్కో బతాయెంగే ఆ కుటుంబములో ఆ సమస్యలు అన్ని కూడా దేవుడు మీకు చెప్తాడు యేసు కే నామ సే యేసు నామములో రూహా కి శక్తి ఆ రూహా కి యొక్క శక్తి ఆప్కి మినిస్ట్రీ మే ఆ మీకు సేవలో ఆప్కి పరివార్ మే మీ కుటుంబములో యేసు మసీహ కే సామర్థ్య నామ సే యేసు యొక్క ఈ సమయం తోడు ఆ రహీ హై ఎప్పుడే మీ మీదకి వస్తుంది రిసీవ్ కీజియే పండుకోండి रिसीव कीजिए పండుకోండి रिसीव कीजिए పండుకోండి रिसीव कीजिए పండుకోండి रिसीव कीजिए పండుకోండి ప్రొఫెటికల్ స్పిరిట్ దే ప్రవక్తక ఆత్మ పవిత్ర ఆత్మ పరమేశ్వర్ క ఆత్మ పరిశుద్ధాత్మ భవిష్యవాణి క శబ్ద ప్రవచనాత్మకమైన భవిష్యవాణి క వరదాన్ ఆ పరి పరిశుద్ధాత్మ యేసు కే నామ సే యేసు నామములో పవిత్ర ఆత్మ ఆప్కో దేనా చాతే హై దేవుడు మీకు ఇవ్వాలనుకుంటున్నాడు लीजिए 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 कम ऑन एवरीवन रिसीव रिसीव आपने कल देखा निन्ना मेरे चूसा आपने कल देखा निन्ना मेरे चूसा ब्रदर शामिल ब्रदर सामिल जिसके अंदर मैंने प्रोफेटिक जिसके अंदर मैंने भविष्य तकता एक वरदान इंपार्ट किया एरितिका ने निन्नटे दिना ना प्रवचन से आत्मनु आपने देखा मेरे अंदर चूसारु उन्होंने भविष्यवाणी की वारु प्रवचिंचारु करेक्ट प्रोफेसी चाला सरियैना करेक्ट प्रोफेसी चाला सरियैना प्रवचनम वो इंपार्ट हुआ आयना निंपबड्डाडु मैं यीशु के नाम से कह रहा हूं यानी यीशु नामములो చెప్తున్నా कल दोपहर में किसी के घर जाके आइए अरे पु मध्याह्न मेरे एवरिंटिकन्न वेल्ली रंडि उसके बाद यहां पर आइए आ తర్వాత మీరు ఇక్కడికి రండి అరబా కి మీరు శ్రీ బాత్ కీజియే అప్పుడు వచ్చి మీరు నాతో మాట్లాడండి वहां की परिस्थिति है అక్కడ ఉన్నటువంటి పరిస్థితి आप आंख बंद करते ही मेरा कल्लू मुयगाने पवित्र परमेश्वर घर के लोगों के नाम का स्पेलिंग आपको देगा आ वार इंट्लो ఉన్నటువంటి ఆ సభ్యులొక్క का పేరు మీ కళ్ళ ముందు కనబడబోతుంది యానే సే పెహలే ఇక్కడ రాకంటే ముందు జమ ఊపర్ బెటా హువా భోజన్ ఖా రహా థా ఆ నేనే మధ్యాహ్నం ఎప్పుడైతే భోజన్ చేస్తున్నానో సిస్టర్ కో మేరే పాస్ బులాయా గయా ఆ ఒక సిస్టర్ నా దగ్గరికి వచ్చారు ఉన్కే లే జైసి మేనే ఆక్ బంద్ కి ప్రార్థనా కర్నే కి వారి కొరకు నేను ఎప్పుడైతే కళ్ళు మూసుకున్నానో పరమేశ్వర్ నే మీకు నామ్ దియే ఎన్ ఐ సి ఆ దేవుడు నాకు ఒక పేరు ఇచ్చారు ఎన్ ఐ సి నేను తురంత ఉన్సే పూచా ఆ నేను వెంటనే అడిగాను ఆప్కే ఘర్ మే ఎన్ ఐ సి కిస్కా నామ్ ఆతా ఎన్ ఐ మే దేఖ్ రహా హూ ఎన్ ఐ ఆ ఎన్ ఐ సి ఎవరి పేరు మీ ఇంట్లో వస్తుంది ఉన్నే కహా వాళ్ళు చెప్పారు సారీ निश्चल सिस्टर वहां पे थे इन्होंने प्रार्थना करने का जैसा मैंने आप बंद किया ఎప్పుడైతే నేను కళ్ళు మూసుకున్నాను మరి కా आपके घर में मैं ఇంట్లో एन आई में स्पेलिंग देख रहा हूं एन आई एन आई అనే ఒక అక్షరాన్ని చూస్తా कौन है ఎవరు వారు ఎవరు నేను बोला मेरा बेटा అవర్ అన్నార నా కొడుకు నేను बोला परमेश्वर का सेवक है ఆ వారు దేవుని సేవకులు उनकी सारी चिंता हट गई ఆ వారి చింత మొత్తం పోయింది सुन रहे हैं आप किसी के लिए प्रार्थना करेंगे మీరు ఎవరి కొరకైతే ప్రార్థిస్తారు आप बंद करते ही కళ్ళు మూయగానే నా ముడితే ఉంది దిఖాయి దేంగే ఆ మీకు అక్షరాలలో గోపేరు ఆ మీకు పొడేంగే ఆ మే దాని చదువుతారు ఆ మీకు బోలేంగే మే దాని చెప్తారు ఆప్కి మినిస్ట్రీ లేబుల్ ఆ ఆప్కి మీ యొక్క సేవ యొక్క విధానం ఆల్ మినిస్ట్రీ సే ఏక్ అలగ్ దిశా మే జా రహే ఆ అందరి సేవలకంటే వేరే విధముగా హల్లెలూయా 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 ఆల్ ద యూత్ ప్రతి ఒక్క యవనస్తులు సారే జవాన్ चर्च दयचेसी రోకు శాక పాత యవనస్తులు యస్కు రాంబ శాంత అందరూ కూడా దయచేసి యంటు రాబ శాంత రోకు సే మందిరములో పరిచర్య చేసే యవనస్తులు దయచేసి స్టేజ్ మీదకి రండి షేకేరే రీకాంట రోబోస్తరి అందర్ రబషియాల బ్రదర్స్ కూడా బ్రదర్స్ కూడా రావాలి యూత్ ఆఫ్టర్ బ్రదర్ ఫస్ట్ సిస్టర్ మొదటగా సిస్టర్స్ రోకు షేకేరి అంటోరువా మీరు రెడీగా ఉండండి బ్రదర్స్ అందరూ కూడా ఒక పట్టు ఉండండి యూ మామ షేకేరి ఓతరు జస్ట్ వెయిట్ Just wait. First come. Robo bo shake. And raba masia. ये table को हटा ले. Robo bo shake. Raba basi. Anta raba basi. Zikin kora mama se. Shaka ladi nasi. Yanto robo bo shake ria. Ya hatal mana shake. Anto robo bo shake. Yanta raba nama shake ria. Yerba shaka. Only one line. Okay. Then second. After some time.
कुछ समय के बाद आप सेकंड लाइन बनाएंगे मोदटा ओकटे लाइन ఉండండి తర్వాత మీరు మరొక లైన్ కట్టండి యాస్కా పాతనా సికిరి ఆతనా స్టోరోబో షేకేరియా షాఖా పాతనా సికిరియా ఇస పహలే కి మా ఆప్కు బ్లెస్ కరు ఇంతక ముందు నేను మిమ్మల్ని ఆశీర్వదించకము యే మేరే దేశ్ కా భవిష్య హై ఆయే నా దేశాని ఒక భవిష్యత్తు హలో సిస్టర్స్ హలో లిసన్ వినండి లిసన్ వినండి సునియే వినండి సునియే यहाँ खड़े रह के सुनिए मेरा कड़े नीला बड़ी विनंदी आप देश का भविष्य है मेरे देश में का भविष्य तू यूथ यवनस्तुलु आप ये देश का भविष्य है मेरे देश में का भविष्य तू मेरा दर्शन है आज वो आपसे बांटना चाहता हूँ तो मैंने प्रभु से वादा किया है देवड़ को माट इच्छा मरने का खौफ मेरे पास नहीं है चनी पोए भयम नाकु लेदु एक चिंता है चिंता उंदी इससे पहले कि मेरी आंख बंद हो कल्लू मुये कंटे मुंदु इस दुनिया से मैं जाऊं ए लोकानि विडिचिपेट्टक मुंदु मैं चाहता हूं नेनु कोरुतुन्ना 2 से 2.5 लाख रेंडु लक्षल कंटे रेंडुन्नर लक्षलु भविष्य वक्ताओं को तैयार कर प्रवक्तलु नेनु तैयार चेयाले मैं चर्च मिनिस्ट्री में इंटरेस्ट नहीं रखता हूँ चर्च अंत आश कल मैं चाहता हूँ कि भविष्य दक्ता खड़े हो जाए चाल मंदिर प्रवक्तलु लेवाले हेलो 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 कई बहने विधवा हो रही है चाल मंदिर सहोदर विधवरान लौतुनार कई बच्चे अनाथ हो रहे हैं चाल मंदिर पिल्ललु अनाथ लौतुनार कई माँ की कोक उजड़ रही है चाल मंदिर तल्लु लोक गर्भालो देश में कहीं सुकून नहीं है एकड़ गुड़ा लोकमलो नेम्मदी लेदु जवान पाप में चले जा रहे हैं यवनस्तुलु पापमलो केल्लिपोतुन्नारु व्यभिचार में जा रहे हैं व्यभिचारमलो की वेल्लिपोतुन्नारु नशे में जा रहे हैं मत्तुलो की वेल्लिपोतुन्नारु बेरोजगारी बढ़ते जा रही है मोत्तमु पनी लेकुंडा पोतुंदी गलत काम बढ़ते जा रहे हैं तप्पु पनुलु एक्कुवैपोतुन्नायि इसको कौन रोकेगा दीन्नि एवरु आपुतारु इसको कौन रोकेगा दीन्नि एवरु आपुतारु इसको कौन रोकेगा दीन्नि एवरु आपुतारु ये है वो भविष्य ईरे वाळ्ळु ये है वो भविष्य वीरे वाळ्ळु ये है वो भविष्य वीरे वालो यरबो शाका पाताना सिस्टर्स मेरे बच्चों सहोदरी ना पिल्ललारा मैं आपसे वादा कर रहा हूं मेको मने माट इस्तुन्नानु आज के दिन के बाद ए रोज तरवाता आप हर रात मेरे प्रति रात्रि स्वप्न दर्शन देखेंगे मेरे कललु कंटारु हर रात प्रति रात्रि हेलो हेलो सुनिएगा विनंडी आप अपने परिवार के लिए भविष्यवाणी करेंगे मेरे मी कुटुंबम कोरकु प्रवचिस्तारु जो गिफ्ट मेरे अंदर है ये वरम ना लोपल उंदो जो अनॉइंटिंग मुझ पर है ये अभिषेकम ना मीद उंदो उसमें से मैं आप सभी को अंदुलो नुंची नेनु मी अंदरिकी कूडा आप जानते हैं मीकु तेलुसा एक इंसान ओक मनिषी अपनी आंख को वारी कन्नुलनु डोनेट कर सकता है दानम चेयोच्चु कोई उसको निकाल नहीं सकता तन एवर तीयलेरु उसकी मर्जी से तन इष्टम द्वारा आंख डोनेट की जा सकती है ये कन्नुलनु दानम चेयोच्चु हार्ट डोनेट किया जा सकता है अयक मन हृदयानी कूडा दानम चेयोच्चु किडनी डोनेट की जा सकती है किडनीलु कूडा दानम चेयोच्चु बॉडी के पार्ट्स दिए जा सकते हैं శరీరంలో ఉన్న అవయవాలు అన్ని కూడా దానం చేయొచ్చు ఉస్ ఇన్సాన్ కి ఇచ్చా హోనా చాహియే ఆ మనిషి యొక్క ఇష్టమై ఉండాలి తబ్ వో అప్నే బాడీ కే పార్ట్స్ దే సక్తా హై అప్పుడే ఆ అవయవాలను ఇవ్వగలుగుతాడు వెసే గిఫ్ట్స్ హై అలాంటి బహుమానాలు వెసే అనాయింటింగ్ హై అలాంటి ఒక అభిషేకం ఇస్కో రక్కర్ మే క్యా కరూ అదేని పెట్టుకొని నేను చేయాలి ఓకే మేరా పరమేశ్వర్ హర్ దిన్ ముజే నయా దేతా హై కానీ నా దేవుడు నాకు రోజు కొత్త కొత్తగా ఇస్తున్నాడు ఆ జోషన ముజే దియా ఆ ఈ రోజు ఏదైతే నాకు ఇచ్చాడు ఆయన నేను బహుత్ సచ్ కే రహా హూ నేను నిజం చెప్తున్నా క్యూకి జూటే భవిష్యద్దక్తా ఎందుకంటే అబద్ధ ప్రవక్తలు ఉన్కో బి దండ మిల్తా హై ఆ వారికి కూడా శిక్ష వస్తుంది ఉన్కి పత్ని కో బి దండ మిల్తా హై వారి యొక్క భార్యలకు కూడా ఉన్కి బచ్చో కో బి దండ మిల్తా హై వారి పిల్లలకు కూడా ఇస్మే కభీ హమ్ గలత్ భవిష్యవాణి నహీ కర్తే అందుకే మేము ఎప్పుడు మనం ఎప్పుడు కూడా తప్పుగా ప్రవచించొద్దు హమ్ పరమేశ్వర్ సే డర్తే హై హమ్ మనం దేవుడితో భయపడాలి మేరే బచ్చో అప్ని ఆంఖో కో బంద్ రఖో హమే దర్ దయచేసి మీరందరూ కళ్ళు మూసుకో ఆప్ సబీ లోగ్ తయారు రహో మీరందరూ తయారు ఉండండి ఇస్కే బాద్ ఆప్కో ఆనా హై ఆ దిన్ తర్వాత మీరు రావాలి మాప్ సే కహ్ రహా హూ నేను మీతో చెప్తున్నాను మాప్ సే కహ్ రహా హూ నేను మీతో చెప్తున్నాను స్పిరిట్ ఆఫ్ ప్రొఫెసీ
ఇప్పుడు నేను ప్రవచిస్తున్నా ఔషధ వానిక ఆత్మ ఆయన ప్రవచించే ఆత్మ ఔషధకతైక అభిషేక్ ఏ ప్రవచించే ఆత్మ ఆ ఔషధ వానిక వరదాన్ ఆయన ఒక వరము మై సబ్ క్యారీ కర్కే యా ఆంధ్రప్రదేశ్ ఆయా ఆ నేను అన్ని కూడా తయారై ఇక్కడికి వచ్చాను సబ్ క్యారీ కర్కే తెలంగాణ ఆయా నేను అన్ని కూడా తయారై తెలంగాణకి వచ్చాను మరి తెలంగాణకి వచ్చాను ఆల్మోస్ట్ కో ఆప్కే లియే లేకర్ ఆయా అవన్నీ కూడా మీ కొరకు తీసుకొచ్చాను ఉస్కో మై సాత్ మే లే జానే సే ఆ దాన్ని నేను తీసుకు మరల తీసుకొని పోతే ప్రభు మేరే సో హిసాబ్ లేగా ఆ దేవుడు తర్వాత నాకు లెక్క అడుగుతాడు సునీగా వినండి తయార్ హో జాయే రెడీ ఉండండి తయార్ హో జాయే తయార్ గండి తయార్ హో జాయే తయార్ గండి తయార్ హో జాయే తయార్ గండి రూ షాకా పాతా నాసికే రూ బోషికీ ఆతా నామాసికే షాకా పాతా నామాసికే రూ బోషికే ఆతా నా స్టోరీ ఆస్తలాబాషీ రేకిన్ తోరు ఆస్మానాషీ అంతరాబా నామాసికే అంతరామా నామాసికే అంతరాబా నామాసికే అంతరాబా నామాసికే అంతరోబో షికే అంతరిబి షికే ఓ రిబోషి అంతరాబా మై అప్నే షాడో కో పర్మిషన్ దే రహా హూ అభిషేక్ అభిషేక్ ప్రవచనాత్మ అభిషేక్ ప్రవచనాత్మ అభిషేక్ ప్రవచించే ఆత్మ అభిషేక్ పట్టుకో భవిష్యవాణిక ఆత్మ ప్రవచించే ఆత్మ పట్టుకో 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 భవిష్యవాణిక ఆత్మ ప్రవచించే ఆత్మ పట్టుకో భవిష్యవాణిక ఆత్మ ప్రవచించే ఆత్మ పట్టుకో భవిష్యవాణిక ఆత్మ ప్రవచించే ఆత్మ పట్టుకో భవిష్యవాణిక వరదాన్ ఓ ప్రవచించే వరం పట్టుకో ప్రవచించే వరం పట్టుకో భవిష్యవాణిక వరదాన్ ఆ పట్టుకో భవిష్యవాణిక వరదాన్ ప్రవచించే ఆత్మ పట్టుకో భవిష్యవాణిక వరదాన్ వరం పట్టుకో పట్టుకో అప్పా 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 డాడీ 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 యేషు యేషు ముట్టు టచ్ టచ్ రోషి ఆతా రమ కోస్తు ఆస్తా లామా షేకి ఇప్పుడు అక్కడ ఉన్నటువంటి వారికి ఆతా నామా షేకి అంతరాబా షేకి అంతరాబా షేకి ఉంకో ఉఠావ మత్ ఉంకో ఉఠావ మత్ వాని లేపొద్దంట వాని లేపొద్దు దయచేసి వాని లేపొద్దండి షేకి అంతరోబో షేకి మీరందరూ లైన్ లో నిలబడండి అంతరోబో షేకి మీరందరూ లైన్ లో నిలబడండి అంతరోబో షేకి అక్కడ దాకా అంతరాబా షేకి లాస్ట్ వరకు పొండి లాస్ట్ అంతరాబా షేకి త్వరత్వరగా అంతరాబా షేకి త్వరత్వరగా రేబేబే షేకి రోబో షేకి షమీల్ నే కహా సమీల్ చెప్పారు షౌల్ షౌల్ నీడా షౌల్ నీడా షౌల్ నీడా ఉస్ పహాడ్ పర్ సే ఆ పర్వతం మీద నుంచి భవిష్యత్ కా దల్ ఆ ప్రవక్త యొక్క జుండ్ ఆ ఒక సైన్యం ఉతర్తా హువా దిఖాయి దేగా ఆ వారికి దిగడం కనబడుతుంది డాన్స్ సున్నా జవానో చాలా జాగృతగా వినండి యవనస్తులారా డాన్స్ సున్నా జవానో చాలా యవనస్తులారా జాగృతగా వినండి యవనస్తులారా జవాన్ యా జాయ్ మిగిత వాళ్ళు యవనస్తులు ఇక్కడికి రండి బ్రదర్స్ బ్రదర్స్ చిన్న పిల్లలు అటు వెనక్కి వెళ్ళండి వెనక్కి వెళ్ళండి కుర్చీ తీసేయండి జవాన్ సభ్యం ఆ జాయ్ ఆ యవనస్తులు అందరూ కూడా యవన బ్రదర్స్ బ్రదర్స్ ఇటు ముందుకు ముందుకు రండి ముందుకు చిన్న పిల్లలందరూ వెనక్కి వెళ్ళండి సభాకు బంద్ కర్ లో వచ్చి నిలబడ్డ వారందరూ వచ్చి కళ్ళు మూసుకోండి అక్కడి వరకు లైన్ గా అక్కడ అక్కడి వరకు లైన్ గా యతన బోస్తల సింగల్ లైన్ సింగల్ లైన్ ఒకటే లైన్ అంట డబుల్ కాదు సింగల్ లైన్ లో ఉండండి జికుర మహంత ఆఖరి వరకు నిలబడండి యంతరబ ఆఖకు బంద్ కర్ లే కళ్ళు మూసుకోండి మేరీ ఆవాజ్ కు సునియే నా శబ్దాన్ని వినండి పవిత్రాత్మ క్యా కహ రహా పరిశుద్ధాత్మ ఏం చెప్తున్నాడు పవిత్రాత్మ